ยากแค้นช่างแสนเดียวดาย สิ่งช่วยผ่อนคลาย คือธรรมะนำพา เวลาตอนไหนใจเศร้า ฟังธรรมะเข้าสุขอุรา หมุนคลื่นมาฟังเสียงเตือนใจ หลวงพ่อวีระ สีลโชโต เป็นบุญมากขอ ได้ทางสว่างใจ ทุกข์มาครึ่งค่อนชีวิตกว่า ฟัง 104.25 พอทนไหว พาให้จิตใจงดงาม สุดท้ายสิ่งใดไม่มีว่างเปล่า ไม่ว่าตัวเขาตัวเรา วัฏสงสาร เป็นเพื่อนเกิดแก่เจ็บตาย เบียดเบียนทำไมให้ชอกช้ำ หาหนทางหลุดพ้นออกไป มีศีลสติสมาธิปัญญา เร่งฝึกไว้นะที่พึ่งสุดท้าย จะอยู่แห่งไหนให้สว่าง โลกยังไม่ร้างพระนิพพาน อย่าให้หมู่มารหลอกลวง สุดท้ายสิ่งใดไม่มีว่างเปล่า ไม่ว่าตัวเขาตัวเรา วัฏสงสาร เป็นเพื่อนเกิดแก่เจ็บตาย เบียดเบียนทำไมให้ชอกช้ำ หาหนทางหลุดพ้นออกไป มีศีลสติสมาธิปัญญา เร่งฝึกไว้นะที่พึ่งสุดท้าย จะอยู่แห่งไหนให้สว่าง โลกยังไม่ร้างพระนิพพาน อย่าให้หมู่มารหลอกลวง ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ทรงคุณอันประเสริฐ แม้ปรินิพพานนานแล้ว ขอนอบน้อมแด่พระธรรม ขอนอบน้อมแด่พระสงฆ์ กราบนมัสการหลวงพ่อวีระ สีลโชโต กราบนมัสการพระคุณเจ้าทุกรูปทุกวัด ธรรมสวัสดีเพื่อนกัลยาณมิตรทุกๆ ท่าน ที่กำลังติดตามรับฟังคลื่น FM 104.25 เมกะเฮิรตซ์ สื่อสร้างสรรค์การเรียนรู้ การศึกษา การปฏิบัติ และเผยแผ่พระพุทธศาสนา ทำการออกอากาศจากวัดป่าบ้านสังคุย อำเภอพังโคน จังหวัดสกลนครค่ะ มื้อนี้ก็มาพบพ้อกันในรายการแผ่นดินธรรมยามเช้า พบพ้อกันในวันนี้ก็คือพบตรงกับวันที่เสาร์ที่ 15 เดือนมีนาคม พุทธศักราช 2568 ตรงกับวันแรม 2 ค่ำเดือน 4 ค่ะ ธรรมสวัสดีเพื่อนกัลยาณมิตรทุกๆ ท่าน ที่กำลังติดตามรับฟังนะคะ มื้อนี้เป็นรายการสดอีกมื้อหนึ่ง ผู้ที่กำลังติดตามรับฟังอยู่ก็สามารถแจ้งผลของการรับฟัง สนทนากับผู้ดำเนินรายการ เสนอแนะความคิดเห็นได้ที่หมายเลข 042090271 ค่ะ 042090271 ค่ะ ก็โทรมาคุยมาเว้าจานำกันนะคะ เพราะว่าซอยกันเว้าผู้ละอันละหน่อยนะคะ สิ่งละอันพันละหน่อยสร้างสรรค์ขึ้นมา ตอนนี้ทางภาคอีสานของเฮานะคะ กำลังหันหน้าเข้าช่วง พายุโซนร้อนนะคะ มันก็จะมีอากาศแปรปรวน มื้ออื่นมื้อฮือนี่เฮาก็สิพบอากาศที่มันเย็นลงอีก ฉะนั้นก็ฝากถึงพ่อแม่อ้ายน้องพี่ป้าน้าอาทุกท่านนะคะ ดูแลสุขภาพเจ้าของนะคะ ดูแลสุขภาพเจ้าของ เตรียมรับมืออากาศมันสิเย็นลง เพราะว่ามันสิเปลี่ยนแปลงอยู่ตลอดเวลา หนาวสองมื้อสามมื้อ แล้วมันก็สิร้อนขึ้นนะคะ หนาวก็สามารถตื่นเช้ามา อุณหภูมิก็สิลงไปถึง 15 16 องศาเลยนะคะ ฉะนั้นเฮาก็ต้องดูแลเจ้าของนะคะ เพราะว่าอากาศเปลี่ยนแปลงก็เฮ็ดให้เฮาป่วยง่ายนะคะ สร้างภูมิคุ้มกัน อย่าปล่อยให้เจ้าของเย็น ถ้ารู้สึกอากาศหนาวๆ ก็หาผ้าพันคออีหยังคลุมไหล่ไว้ จะซ่อยได้ในระดับหนึ่งนะคะ เพราะว่าถ้าเป็นไข้เป็นหยังช่วงนี้มันจะหายช้า เพราะว่าโรคภัยไข้เจ็บมันก็พัฒนาสายพันธุ์ของมัน จากไข้หวัดธรรมดา เดี๋ยวนี้เป็นไข้หวัดใหญ่ที่มีอาการรุนแรง อย่างน้อยๆ ก็ต้องกินเวลาไปเป็นอาทิตย์สองอาทิตย์จั่งสิหายนะคะ ต้องหาหมอสองเทื่อสามเทื่อ เฮาก็ดูแลสุขภาพเจ้าของ กินอาหารที่มีประโยชน์ อยู่ในสถานที่ที่อากาศบริสุทธิ์ อย่านำพาเจ้าของไปสู่ปัจจัยเสี่ยงต่างๆ เช่น หม่องที่มีคนหลายๆ พลุกพล่านนะคะ ก็ให้หลีกเลี่ยงนะคะ ไปเท่าที่จำเป็น นี่ล่ะคือการใช้ชีวิตของคนเฮานะคะ มันหลีกเลี่ยงบ่ได้ มันต้องเฮ็ด มันต้องทำ เฮาก็ให้มีวิจารณญาณ ให้พิจารณาเบิ่งว่าเฮาสิเป็นจั่งใด ไปจั่งใดนะคะ สมควร คันเฮาบ่ฮู้จักพิจารณา อันน้อยอันหลาย มันก็สมควรเบิดเด้แม่ มันสมควรที่สิไปเบิด ไปไสก็ได้ เฮ็ดหยังก็ได้ เฮาก็จะต้องได้พิจารณาด้วยความแยบคาย พิจารณาด้วยปัญญาพอสมควร ตามเหตุตามผล เอาธรรมเป็นตัวตั้ง บ่เอาความอยากเฮาเป็นตัวตั้ง เพราะถ้าเฮาเอาความอยากเฮาเป็นตัวตั้งนี่คือ มันสิลดความชอบธรรมลงนะคะ เพราะว่ามันสิเข้าข้างกิเลสเฮานี่ล่ะ ความอยากก็คือกิเลสเฮานี่ล่ะนะคะ ทุกมื้อเชื่อวันเฮาก็ต้องได้เฮ็ดจั่งซี้ ทำจั่งซี้ ใช้ชีวิตอยู่จั่งซี้ เฮ็ดจั่งใดหนีจากตรงนี้บ่ได้ หนีจากตรงนี้บ่พ้น บ่ว่าสิอยู่ในสถานภาพใดของไผ ก็จะต้องใช้ชีวิตอยู่บนโลกนี้อย่างมีปัญญา อย่างมีธรรมะในการประคับประคอง ถ้าบ่ซั้นเฮาก็สิพบกับความเดือดร้อนใจอย่างแน่นอน บ่ว่าสิเป็นไผนะคะ อยู่ในสภาพใดก็ตาม ทำตามสมควร อยู่หั้นตามที่โลกสมมุติเขากำหนด ว่าเป็นคฤหัสถ์ เป็นนักบวช เฮาก็จะต้องใช้ชีวิตอยู่อย่างสมแก่ฐานะที่เฮาได้รับทางสังคมนั่นเองนะคะ ทั้งนี้ทั้งนั้น สภาวะจิตใจของเฮาก็เป็นเฮาเองที่จะต้องรักษาเอาเอง เฮาสิให้เจ้าของอยู่แบบทุกข์ แบบไหม้หมอน หรือสิอยู่อย่างปล่อยวาง อยู่อย่างสบาย โดยที่บ่ได้เดือดเนื้อร้อนใจ บ่ได้สร้างความทุกข์ความร้อน แล้วก็ผลักความทุกข์ความร้อนนั้นสู่คนรอบข้าง เฮาก็ต้อง เฮาเป็นผู้รับผิดชอบนะคะ เฮาเป็นผู้รับผิดชอบในการกระทำของเฮา ผลที่มันเกิดขึ้นนะคะ เฮาก็แต่ปฏิเสธบ่ได้เลยแน่นอนนะคะ พอดีอนุสรณ์เองก็ช่วงนี้มีหน้าที่ในการทำครัว ก็ถือว่าเป็นการบำเพ็ญบารมีของเจ้าของ สั่งสมบารมีนะคะ เฮ็ดหลายอย่าง เฮ็ดไป เฮ็ดแบบบ่มีปัญหานะคะ เฮ็ดแบบบ่ต้องอวดต้องอ้าง เฮ็ดแล้วก็จบไป เฮ็ดแล้วก็วางไปนะคะ บ่ต้องเอามาอวดมาอ้าง เฮ็ดแล้วให้ตัวลีบไปเลย ให้หายไปเลย บ่ต้องมาอยากสำคัญตนอีหยังนะคะ ก็จะสอนเจ้าของแบบนี้ไว้นะคะ เพราะว่าสิ่งที่เฮาเฮ็ดมันเป็นเรื่องที่ยิ่งใหญ่พอสมควร เช่น อยู่ในครัวนี่มันฮ้อนเด้เนาะแม่ อยู่หน้าเตาก็ฮ้อน ความเร่งรีบของเวลา ย้านบ่ทันเวลาก็ฮ้อน ฮ้อนตื่มฮ้อนเข้าไป คันเฮาบ่แน่จริงอีหลี มันก็สิผลักอารมณ์ใส่หมู่ มันก็สิผลักความร้อนใส่หมู่ ฉะนั้นก็เป็นสิ่งหนึ่งที่เฮาต้องภาวนาทุกขณะจิตที่เฮ็ด เพราะว่าสิมีอิหยัง เช่น เฮาขอแรงให้เพื่อนกัลยาณมิตรที่อยู่ในครัวนำกัน ซ่อยเฮ็ดอันนั้นอันนี้ให้ อาจสิบ่ถูกใจเฮา เฮาสิมีปัญหาบ่ เฮาสิมีปัญหาบ่ ถ้าสมมุติว่ามันบ่ผ่าน เฮาสิบอกจั่งใดเพิ่น เฮาสิใช้คำเว้าแบบใด เหล่านี้เป็นสิ่งที่ต้อง ล้วนต้องผ่านการไกร่กรอง วินิจพิจารณาซะก่อนเด้ แม่จั่งได้เว้านะคะ เพราะว่าอนุสรณ์เองผัดเป็นคฤหัสถ์ ผู้เพิ่นเฮ็ดซ่อยผัดเป็นแม่ชี เฮาสิได้เว้านำเพิ่นก็ต้องได้เว้า สิเว้าอย่างเฮาฮ้ายลูกนี่ก็บ่ได้ ก็เลยเป็นบททดสอบของอนุสรณ์พอสมควรนะคะ เพราะปกติก็เป็นคนที่พูดตรงๆ เอาเว้าแบบขวานผ่าซาก แม่อุบาสิกาลาวว่า มึงอย่าโตนห่านดุหลายยามเว้า ลาวว่า ลาวเคยสอนเสมอนะคะ ก็เก็บเอามาไว้ในใจอยู่เด้แม่ เอามาเตือนสติเจ้าของว่าสิเว้าหยัง ย้านมันโตนห่านนี่ล่ะ เฮาก็สิคงไว้ในเรื่องของการโตนห่าน ก็คงไว้ในแค่ว่าเป็นการตัดปัญหาให้มันทันเวลา แต่คำเว้าคำจาก็จะต้องพัฒนาขัดเกลาให้มันดีขึ้น ใช้คำเว้าที่มันเป็นมธุรสวาจานะคะ มื้อนี้ก็มาคนเดียว แม่ครูเกศก็ยังบ่ทันได้กลับมาจากโคราชนะคะ เพิ่น มื้อวานนี้ได้คุยกันว่า คุณตา คุณปู่เพิ่นนั่น คุณพ่อของพ่อครูถานะคะ กลับมาจากอินเดียแล้วก็บ่สำบายแฮง เข้าแอดมิทอยู่โรงพยาบาลเซนต์แมรี่ สักโคราชนะคะ และว่ามื้อวานนี้ขอรีเฟอร์เข้าไปที่โรงพยาบาลมหาราช ก็ยังบ่ได้คุยกันอีกนะคะ เพราะว่าพี่ครูเกศกับแม่พ่อครูถาจะขึ้นมาบ้านเพื่อที่สิขับรถลงไปรับคุณปู่กลับขึ้นมา แต่ก็ยังบ่รู้ว่าสิได้ออกจากโรงพยาบาลมื้อใดนะคะ คุณปู่ก็ยังอยู่โรงพยาบาลอยู่นะคะ เพราะว่าอาการก็ค่อนข้างสิรุนแรง เพราะว่ามันเกี่ยวกับปอดนะคะ มันเกี่ยวกับปอด มันมีลิ่มเลือดที่มันไปขังอยู่ในปอด ลาวก็บ่รู้ตัว ลาวนึกว่าแม่นลาวหายแล้ว ลาวละบ่ได้ไปหาหมอต่อเนื่องนะคะ ผู้เฒ่าอยู่ผู้เดียว บ่มีผู้ใดเบิ่ง ก็จั่งซี้ล่ะค่ะ บ่มีลูกหลาน ลูกหลานก็ ลาวผัดคิดว่าลาวเซาแล้ว ลาวเลยบ่ไป มันก็เลยขาดการรักษาต่อเนื่องนะคะ ก็เฮ็ดให้ลาวอ่อนแอ ร่างกายอ่อนแอ กลับมาจากอินเดียก็ต้องเข้าโรงพยาบาลนะคะ อันนี้ก็คือมื้อวานนี้เท่าที่ได้คุยกับแม่ครูเกศนะคะ แต่ก็บ่รู้ว่ามื้อนี้แม่ครูเกศมาฮอดบ้านหรือยังนะคะ มาฮอดบ้านหรือยังบ่รู้คือกันนะคะ แต่ว่าตามกำหนดการเพิ่นว่าจั่งซั้นล่ะ แต่ก็ยังบ่รู้ว่ามื้อใดคุณปู่สิได้ออกจากโรงพยาบาลนะคะ เพราะว่าอาการก็รุนแรงอยู่จ้ะ พอดีเพิ่นก็ได้ความอนุเคราะห์สงเคราะห์ว่าไปพักอยู่บ้านคุณแม่ชีประนอมว่าซั้น ได้เจ้าพักไสซั้นพี่ พักอยู่อันบ้านแม่ชีประนอมว่าซั้น พอได้หม่องผ่อนคลาย เที่ยวเข้าเที่ยวออกอยู่โรงพยาบาล อ้าว ก็ยังเป็นบุญ อนุโมทนาบุญนำนะคะ บุญนั่นล่ะที่ซ่อยอิหยังก็ได้นะคะ เฮ็ดหยังที่มันยากเข็ญใจก็มีแนวให้มันผ่อนคลายลงนะคะ นั่นก็คือบุญ จั่งว่าเป็นสิ่งที่เฮาได้สมควรที่สิสั่งสมเด้แม่ บุญนี่ บุญนี่บ่มีไผปันแจก เพิ่นว่าเฮาต้องเฮ็ดเอาเองนะคะ บ่ว่าสิบุญเล็กบุญน้อย เฮ็ดไปเรื่อยๆ เรื่อยๆ จนเฮ็ดต้องวางได้แบบบ่มีเงื่อนไขเลย วางแบบบ่ต้องไปสร้างเงื่อนไข บ่ต้องไปสงสัยอิหยังนำมัน เฮ็ดแล้ววางได้เลย แต่ว่าก่อนที่สิวางได้ก็ต้องทำอย่างมากมาย ทำอย่างมากมายก็บ่แม่นสิไปตักเอาคือน้ำคือท่าอีกล่ะแม่ ก็อยู่ด้วยความเพียรพิจารณานี่ล่ะค่ะ ในการใช้ชีวิตของเฮา เพียรละอกุศล เพียรสร้างกุศลให้มันเกิดขึ้น เพียรรักษากุศลให้เจริญยิ่งๆ ขึ้นไป นี่คือการที่เฮาจะต้องเฮ็ดในทุกมื้อนี่เองนะคะ ศึกษาไปพร้อมกับภาวนา ท้ายที่สุดแล้ว แม้แต่ดีเพิ่นก็ให้วางนะคะ เพิ่นบ่ให้ยึดมั่นถือมั่น เพราะว่าทุกสิ่งทุกอย่างที่มันเป็นสังขารปรุงแต่ง มันมีวันแตกดับ มันยึดเอาถือเอาบ่ได้นะคะ เฮาจะต้องรู้เท่าทันมันว่ามันสิเปลี่ยนไป มันสิสลายไป มันสิแตกดับไป ทุกสิ่งทุกอย่าง บ่ว่าสิดีหรือบ่ดี มันก็ บ่คือเก่านะคะ ฉะนั้นการที่เฮาศึกษา เฮาก็จะรู้ว่า ถึงแม้เพิ่นสิบอกว่าบ่ให้ยึดทั้งดีทั้งบ่ดี บ่ให้ยึดทั้งดีทั้งชั่ว แต่ว่าสิ่งที่เฮาสมควรกระทำอย่างยิ่งก็คือต้องทำดีเด้แม่ มันจั่งสิเชื่อมต่อติดทางที่มันสูงยิ่งๆ ขึ้นไป มันสิเฮ็ดให้จิตของเฮาพัฒนายิ่งๆ ขึ้นไปนะคะ บ่แม่นว่าเฮาสิกะซ่างมันเดาะ มันดับแล้ว ผัดเฮ็ดผิดอีกอยู่นั่น บ่แม่นเด้แม่ บ่แม่น อันนี้บ่แม่น แสดงว่ามันเป็นแค่ตรรกะเว้าเอาซื่อๆ ฉะนั้นการเฮ็ดผิดครั้งหนึ่งก็เป็นบทเรียนของเฮา ให้เฮาพัฒนาจิตของเฮาในการที่สิรักษาควบคุมพฤติกรรมทางกายของเฮา ให้มันเรียบยิ่งขึ้น บ่ให้มันโดด บ่ให้มันเป็นคลื่น ให้มันอยู่แบบเรียบง่าย ให้มันอยู่แบบสันโดษนะคะ สันโดษในการอยู่การฉัน การอยู่การกินนะคะ สันโดษทุกเรื่อง บ่แม่นว่าสิคิดเอาเอง เว้าเอาเอง มันบ่แม่นนะคะ มันยังบ่ตรงประเด็น มันยังบ่ตรงเป้า ในเมื่อเฮาเฮ็ดในสิ่งที่มันบ่แม่น เฮ็ดในสิ่งที่มันบ่ตรงประเด็นตรงเป้า การพัฒนาจิตใจของเฮามันก็สิถดถอยนะคะ มันก็สิบ่เจริญยิ่งๆ ขึ้นไป การที่เฮาต้องการที่สิเฮ็ดให้เจ้าของหลุดพ้นจากวัฏฏะ ก็จำเป็นอยู่ดีที่เฮาจะต้องพัฒนาจิตใจของเฮายิ่งๆ ขึ้นไป ให้มันกระพริบถี่ๆ เท่าทันที่สิตัดเครื่องร้อยรัดทั้งหลายแหล่ให้มันได้นะคะ ตัดตัวบ่วงตัวหยังที่มันมาคอยข้องแวะจิตใจของเฮานะคะ บ่แม่นว่ารู้แล้วละ อิหยังก็รู้แล้วละ แต่ว่าท้ายที่สุดความรู้อันนั้นก็บ่ซ่อยให้เฮาเย็นลงได้ อันนี้ก็บ่ถือว่ามันถูกเด้แม่ ก็จะต้อง จิตของเฮา การกระทำของเฮา การใช้ชีวิตของเฮา จะต้องร่มเย็นขึ้นเรื่อยๆ เรื่อยๆ นะคะ เรื่อยๆ เรื่อยๆ จนขนาดถึงไปถึงถูกกระทบแล้วกะให้กระเทือนน้อยที่สุด จนถึงบ่กระเทือนเลย คือหลวงพ่อว่า บ่แม่นว่าหลวงพ่อสิบอกว่า ผู้ใดมาฟังธรรมหลวงพ่อแล้วสิต้องเป็นพระอรหันต์เบิด ก็บ่ได้แม่นความหมายจั่งซั้นนะคะ ก็แค่ให้มันแบบ ให้มันค่อยเย็นลง เย็นลงนั่นล่ะนะคะ เฮาก็จะรู้ว่าอิหยังมาข้องมาแวะกับจิตใจเฮา มาข้องมาเกี่ยวกับจิตใจเฮา เฮาจะรู้ ให้เฮารู้เข้าไปนะคะ เพราะว่าบางสิ่งบางครั้งนี่ สิ่งที่เฮาคิด มันกะใช้คำเว้าเดียวกันเด้ กับสภาวะที่หมายถึง อย่างเช่น ดับ ว่าซั่น มันกะใช้คำว่าดับ ในการอธิบาย สภาวะที่มันดับ ก็ใช้คำว่าดับในการอธิบายคือกัน ฉะนั้นเฮาก็เลยต้องศึกษาให้แยบยล ให้แยบคายเข้าไปว่า คำเว้าซื่อๆ นี่ บางครั้งมันก็ยังเป็นแค่ตรรกะ เป็นแค่ความคิดของเฮาซื่อๆ การที่เฮาจะรู้ถึงข้อแตกต่าง ถึงผลที่มันเป็นไปจั่งใด เฮาจะต้องใช้ชีวิตแบบบ่ขัดข้องพู้นเด้ มันจั่งสิแม่นแม่ บ่แม่นว่าอันนี้ก็รู้อยู่ อันนี้ก็รู้อยู่ แต่ว่าขัดข้องเบิดทุกอัน บ่แม่นนะคะ เอาเว้าไปเว้ามาผัดแฮ่งไปเพ่งโทษหมู่ว่าผู้นั้นผู้นี้จั่งซั้นจั่งซี้ เป็นหยังคือบ่เฮ็ดจั่งซั้นจั่งซี้ ผัดว่าไปอีกจั่งซี้นะแม่ ก็เลยต้องได้ภาวนาคักๆ ในขณะที่เฮาได้ก้าวเข้ามาสู่ตรงนี้แล้วนะคะ มาเป็นนักเรียนศึกษา เป็นนักเรียนธรรมะดับทุกข์ เป็นนักศึกษาธรรมะดับทุกข์ ศึกษาให้ยิ่งๆ ขึ้นไปตามสเต็ป สเต็ป ตามขั้นตามตอน จากอนุบาลถึงประถม ถึงมัธยม ถึงมหาลัย ถึงบทเรียนชีวิตที่บ่มีวันเรียนจบ เรียนไปเรื่อยๆ นะคะ เหตุการณ์ที่มันเกิดขึ้นแบบนี้ เฮาอาจสิกระทบกระเทือนแฮง อนาคตจะต้องให้มันกระทบกระเทือนน้อยลงนะคะ นำไปสู่เฮ็ดจั่งใดก็ได้จนใจเฮาบ่ต้องมากระเพื่อมกับอิหยัง คือหลวงพ่อเพิ่นว่า ถูกกระทบแล้วอย่ากระเทือนนะคะ ถูกกระทบในที่นี้บ่ได้หมายถึงเรื่องของการเสียใจอย่างเดียวเด้ ถืกเขาฮ้ายอย่างเดียวเด้ ถืกเพิ่นย้องก็แม่นค่ะแม่ ถืกเพิ่นย้อง ผู้นั้นผู้นี้ย้อง โอ้ ดีใจแฮงลิงโลด อันนี้ก็ถือว่ากระทบกระเทือน กระเทือนนะคะ มากระทบแล้วเจ้าก็กระเทือน ดีใจหลายลิงโลด บัดห่าดีใจแล้วจักหน่อยมันพัดสิเสียใจเด้ บัดนี้จักหน่อยเพิ่นเซาย้อง จั่งซี้นะแม่ เฮาก็เลยต้องได้เตรียมรับเตรียมส่ง ทุกสิ่งทุกอย่างมันเชื่อบ่ได้อีหลี มันเชื่อบ่ได้อีหลี มันถือเอาบ่ได้อีหลี มันสิไปยึดหมายมั่นปั้นมือบ่ได้อีหลี เพราะว่ามันเปลี่ยนอยู่ตลอดเวลา มันบ่ได้เป็นอย่างที่เฮาคิด แม้แต่กระทั่งเฮาคิด คิดอยู่ก็บ่ได้อยู่ตลอดเวลา คิดจักหน่อยก็ดับไป แล้วก็คิดใหม่ ถึงสิเป็นเรื่องเดิมก็คิดใหม่ เอิ้นได้ว่าคิดใหม่ บ่แม่นอันเก่านะคะ ทุกสิ่งทุกอย่างเป็นแบบนี้ เป็นแบบนี้ เป็นแค่อาการของสังขาร หลวงพ่อว่า บ่ว่าสิเป็นการเว้าการจากอิริยาบถเดิน นั่งเดินยืนนอน นั่งอิหยังทั้งหลายแหละนะคะ เป็นแค่อิริยาบถของสังขารของรูป เป็นแค่อิริยาบถของรูป เพิ่นว่าจั่งซี้ เฮาเชื่อมั่นบ่ได้นะคะ เฮาถือมั่นบ่ได้ เฮาต้องรู้เท่าทัน เฮาจั่งสิปล่อยวางได้ บ่แม่นว่า อย่างเช่น เพิ่นบอกว่าไม่มีตัวตน บัดนี้ก็พากันไปเว้านำเพิ่นว่าไม่มีตัวตน แต่เฮาผัดบ่เข้าใจลึกซึ้งในความหมาย เฮาก็เฮ็ดบ่ถูกเด้ มันก็แค่เป็นความอุปมาอุปไมยของเฮาเท่านั้นเองนะคะ เพิ่นก็บ่ได้ มันก็บ่สามารถที่สิเชื่อมั่นถือมั่นได้นะคะ มันยังเป็นเรื่องที่เกิดจากความคิดความอ่านตรรกะของเฮา ก็ยังบ่บริสุทธิ์ สภาวะของมันที่แท้จริง มันบ่ได้เอิ้นเป็นอิหยัง เฮาจะต้องเข้าไปแตะสภาวะตัวนั้นให้ได้ อันนั้นจั่งเอิ้นว่าเป็นสภาวะที่มันเป็นของมันเอง เป็นธรรม เป็นเช่นนั้นเอง เป็นสัจธรรม เป็นอริยสัจเนาะค่ะ เป็นสัจธรรมของโลกนี้นะคะ เฮาจะต้องเข้าใจถึงความหมายที่แท้จริงของมัน อันนั้นเองมันจั่งสิเฮ็ดให้จิตใจของเฮาสลดสังเวชลงมา บ่ห้าวหาญ บ่ว่าสิเป็นการยึดมั่นถือมั่นในว่าเจ้าของดี ยึดมั่นถือมั่นในว่าเจ้าของนี่รวย ยึดมั่นถือมั่นในว่าเจ้าของนี่คักเรื่องนั้นเรื่องนี้นะคะ เพราะว่าเฮารู้ตามความเป็นจริงแล้วว่าทุกสิ่งทุกอย่างนี่ มันบ่แม่นอย่างที่เฮาคิด มันยังมีการเปลี่ยนแปลง มันเปลี่ยนของมันไปเรื่อยๆ มันเปลี่ยนของมันไปเรื่อยๆ ทุกสิ่งเป็นสังขาร เป็นสังขารปรุงแต่ง บ่ว่าสิเป็นคำเว้าคำจา เป็นสังขารปรุงแต่ง ตามคำเว้าหลวงพ่อที่เพิ่นว่า แค่ไม่หลับและไม่ต้องทำอะไร เฮาผัดบ่เข้าใจ เฮาผัดทำอะไรอยู่เรื่อยเด้ อย่างเช่น เฮากะสิเฮ็ดว่า อันนี้เป็นอันนั้นเด้อ อันนี้เป็นคนที่ฉันชอบ คนนี้เป็นคนที่ฉันไม่ชอบ จั่งซี้นะ มันก็เลยเป็นเรื่องที่เฮาเฮ็ดนั่นล่ะ คือเฮาบัดบ่รู้ว่าเฮาเป็นผู้เฮ็ด คืออาทิตย์ที่แล้ว หลวงปู่เพ็งเพิ่นบอกว่า อยากไปหั่นอยากไปนี่ โอ้ อยาก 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 บ่ได้ไปเป็นหยังบ่ บ่ได้ไปก็อยากอยู่แม่นบ่ น่ะ เห็นบ่ พอจบจากอยากไปก็อยากอยู่คือเก่า เฮาก็รู้บ่เท่าทันของเจ้าของเด้ คันเฮาบ่หันหน้ามาฟัง มาศึกษาธรรมะดีๆ นะคะ มันบ่รู้อิริยาบถของเจ้าของ มันบ่รู้ความอยากของเจ้าของ มันบ่รู้กิเลสที่มันปรุงแต่งอยู่ใน มันรู้บ่เท่าทัน มันบ่ไวพอ บางครั้งบางอย่างนี่มันอาจได้หลุดไปแล้ว อย่างเช่น หลุดได้เว้าคำจาบ่ดีกับหมู่กับพวก หลุดได้เว้าคำเว้าที่มันรักษาตัวตนเจ้าของออกไปนะคะ ฉันกับผู้หนึ่งล่ะ ฉันกับคนผู้หนึ่ง เจ้าฮู้บ่ว่าข้อยเป็นไผ จั่งประมาณนี้นะ มันก็เลย เฮาบ่รู้จัก มันก็เฮ็ดให้เฮาอะบ่รู้จักเทื่อว่าเฮาที่แท้จริงก็คือความอยาก คือกิเลสนะคะ พอเฮาบ่รู้จั่งซี้ เฮาก็สิอยู่ใต้อำนาจของมัน เฮ็ดหยังก็เฮ็ดด้วยความอยาก พอเฮาเฮ็ดด้วยความอยาก มันก็เป็นกิเลส กิเลส พอเฮ็ดปุ๊บมันก็เป็นกรรม พอเป็นกรรมมันก็มีวิบากแน่นอนเลย นั่นคือวัฏฏะของมัน กิเลสกรรมวิบาก กิเลสกรรมวิบาก เป็นจั่งซี้ตลอดไป ตลอดมาแล้วก็ตลอดไปนะคะ มันก็เลยเฮ็ดให้เฮาต้องได้ฉุกคิด ได้มาฟังว่า มันเป็นจั่งใด เพิ่นจั่งได้เว้าจั่งซั้น มันเป็นแบบใด เพิ่นจั่งได้เว้าว่า เอ้า มันบ่มีเฮาแบบใด มันเป็นแค่กิริยาของรูปนามแบบใดนะคะ เฮาก็ต้องได้มาศึกษานะคะ มาศึกษาเบิ่ง ใช้ความเพียรพยายามในการฟัง ในการอ่านนะคะ ในการคุยธรรมะ สนทนาธรรม ก็เป็นประโยชน์หลายนะคะ ฝากความเข้าใจเพื่อนกัลยาณมิตรของเฮาอีกในมุมหนึ่งก็คือ คำว่าหลวงพ่อให้อุบายในการอุกฤษปิดวาจา ว่าซั่น เพิ่นหมายถึงบ่ให้เว้าในเรื่องที่มันสิเฮ็ดให้จิตฟุ้งซ่านนะคะ บ่ว่าสิเป่าเว้าเรื่องธรรมะ แต่ถ้าเว้าแล้วฟุ้งซ่านก็ยังบ่แม่นนะคะ แต่ถ้าเว้าแล้วให้เฮ็ดให้จิตของเฮาสงบเงียบลง อ่อนโยนต่อธรรม น้อมธรรมเข้ามาสู่จิตสู่ใจ คุยเบิดมื้อก็บ่เป็นหยังนะคะ กรรมฐานบ่ได้แม่นว่าห้ามเว้า กรรมฐานหมายถึงการพิจารณาดูจิตดูใจดูกายของเฮานะคะ วนอยู่ในร่างกายของเฮานี่ ดังที่ครูบาอาจารย์เพิ่นให้กรรมฐาน ผมขนเล็บฟันหนัง ผมขนเล็บฟันหนัง หนังขนเล็บฟันผมนะคะ พิจารณาย้อนเข้าย้อนออก ย้อนเข้าย้อนออกอยู่นี่ อันนี้คือกรรมฐาน การงานของจิตใจนะคะ ฐานที่ตั้งของจิตใจนะคะ กรรมฐาน เฮาก็เฮ็ดอยู่จั่งซี้เบิดมื้อเชื่อวัน บ่ได้ถือว่าเป็นเรื่องจริง ส่งจิตออกนอก แม้กระทั่งเฮาสิมาถกกัน มาคุยกัน โอ้ มันเป็นแบบใด บ่เข้าใจเด้ ก็มาคุยกัน ก็คุยกันได้เบิดมื้อเบิดเว็น แต่ว่ามันก็มีข้อแม้ว่า เฮาจะต้องเว้าด้วยความที่อุชุธรรมนะคะ อุชุธรรม ตรงต่อธรรม บ่มีอีแอบ บ่มีแนวแอบอ้างอยู่ในหัวจิตหัวใจ แอบอ้างอย่างเช่น เว้าไปเพื่อที่ทดสอบภูมิของหมู่ จั่งซี้ก็บ่แม่นนะคะ ต้อนให้หมู่ไปถึงหลังพิงฝา เหล่านี้เป็นเรื่องที่ถือได้ว่าเป็นเสื้อการส่งจิตออกนอกทั้งนั้น ถือได้ว่าเป็นการที่เฮาไม่อุชุธรรม บ่เป็นไปตามธรรม บ่เป็นไปตามธรรมอย่างที่ว่า เป็นไปตามกิเลสที่มันปรุงแต่งอยู่ในตัวเฮา เฮาสิปฏิเสธบ่ได้เลย เพราะว่าย้อนมันมีกิเลส มันจั่งได้เกิดเป็นตัวเฮา ถ้าเบิดกิเลสแล้วบ่เกิด หลวงพ่อว่า ถ้าเบิดกิเลสแล้วบ่เกิด ย้อนมันมีกิเลส มันจั่งได้เกิดมาเป็นเฮาในชาตินี้นะคะ มันก็เลยต้อง เพิ่นเว้า ก็ได้เลยแต่ต้องฟัง เพราะว่าเพิ่นเว้า เพิ่นมีเหตุมีผล มีการอุปมาอุปไมยยกตัวอย่างได้นะคะ ชี้แจง ยกตัวอย่างเป็นเหตุเป็นผลได้ว่าเหตุอิหยังเฮ็ดให้ผลเป็นแบบใด ผลจั่งซี้เกิดจากเหตุแบบใดนะคะ การที่เฮาได้รู้แบบนี้ เฮาก็หยิบมาเป็นเป้าหมาย เป็นตัวตั้งมั่นในการปฏิบัติธรรมของเฮา ในการศึกษาธรรมของเฮา อนุสรณ์เคยถามหลวงพ่อว่า หลวงพ่อเจ้าคะ การที่บอกว่าไม่มีตัวตนนี่ ก็ยิ่งไม่ต้องกลัวบาปกรรมสิเจ้าคะ เพราะว่าไม่มีตัวตนรองรับ เพิ่นตอบสั้นๆ ว่า ก็ใช่น่ะสิ ถ้าการกระทำของเรานั้นไม่ได้เต็มไปด้วยความอยาก เพิ่นว่า บัดนี้เฮาเองแม้แต่กระทั่งความอยากเกิดขึ้น เฮายังบ่รู้เลย เฮาเฮ็ดไป เอิ้นอยากนี่หมายความว่าบางทีสิว่าบ่ได้อยากเว้า บ่ได้อยากด่าเด้ เพิ่นว่าแม่นบ่ การที่เฮาได้ด่าก็ย้อนมันอยากหั้นล่ะ มันจั่งได้ด่า เพิ่นเคยเว้าให้ฟังอยู่สองคำ ก็คือคำว่าชอบกับคำไม่ชอบ แท้ที่จริงแล้วน่ะ คำว่าไม่ชอบน่ะมันไม่มีหรอก มันก็มีแต่คำว่าชอบนั่นแหละ ก็ชอบที่จะด่าไง เพิ่นว่าจั่งซี้เนาะ เห็นบ่ มันเป็นปรัชญาชีวิต เฮาสิเถียงบ่ได้เลยเด้แม่ เพิ่นเว้าหยังออกมา ก็ชอบนั่นแหละถึงด่า ชอบนั่นแหละถึงพูดโกหก ก็ชอบที่จะพูดแบบนั้นไง จั่งซี้นะ ชอบที่จะพูดกักขฬะไง บัดนี้ การที่เฮามาฝึกฝนบัดนี้ เช่น บางคนบอกว่า ก็ฉันเป็นคนอย่างนี้ไง พอเฮาฮู้แล้วว่าเป็นอย่างนี้นั่นเอง เป็นเรื่องของกิเลสหนา ก็สมควรอย่างยิ่งที่เฮาสิต้องมาพัฒนา ศึกษา ให้มันเบาบางลงในการที่ว่ายึดมั่นถือมั่นตรงนั้นนะคะ ให้มันเบาบางลงแต่ละมื้อแต่ละเว็น ให้มันเย็นลงให้ได้ในการใช้ชีวิตประจำวันของเฮา อยู่นำลูกนำหลาน นำลูกนำเต้า ให้มันเย็นลงให้ได้นะคะ ให้ชีวิตนี่ใช้ชีวิตอยู่อย่างง่ายยิ่งขึ้น บ่ต้องว่ามาร้อนรนคือจั่งสมัยแต่กี้ ด้วยความที่เฮาบ่รู้ รู้เท่าบ่ถึงการ เฮาบ่รู้ว่าอันนี้เนาะมันทุกข์ เฮาบ่รู้ เฮาบ่รู้ว่ามันนี่คือเอิ้นว่าทุกข์ เฮาบ่รู้ เฮาก็เลยต้องได้มาฟังครูบาอาจารย์เว้านี่ล่ะแม่ มาฟังเพิ่นเว้า มาฟังเพิ่นจา ว่ามันเป็นแบบใดน้อ เพิ่นก็พร้อมด้วยความอธิบายทุกๆ ครั้งที่เพิ่นเว้า บ่ว่าสิเว้าเรื่องหยัง เพิ่นยกตัวอย่าง เพิ่นอุปมาอุปไมยขึ้นมา เพิ่นเต็มไปด้วยคำอธิบาย สมบูรณ์ด้วยอรรถะและพยัญชนะ เฮาก็ต้องได้มาฟังแบบนี้เด้แม่ จั่งสิแนะนำเจ้าของเข้ามาสู่ตัวปฏิบัติได้ อันดับแรกก็ต้องเข้าใจซะก่อน ว่าเฮ็ดแบบใดคือจั่งเฮาสิเฮ็ดแนวกินนี่ล่ะ เฮ็ดอาหารนี่ล่ะ เฮ็ดจั่งใดแกงอันนี้ เฮ็ดจั่งใดแกง เฮ็ดจั่งใดก่อน เฮาก็จะต้องรู้วิธีและเข้าใจวิธีของมัน เฮาจั่งสิเฮ็ดได้ การปฏิบัติธรรมคือกันนะคะ เฮาก็ต้องรู้วิธี เข้าใจความหมายของคำเว้าที่เพิ่นเว้าแต่ละคำ อย่างเช่น แค่ไม่หลับและไม่ต้องทำอะไร อย่าหาเรื่อง นำคำพูดเหล่านี้ แล้วแต่ไผสิมักแบบใด ผู้ลางคนก็มักเกิดดับ ผู้ลางคนก็มักคำว่าเย็น ผู้ลางคนก็มักคำว่าการเปลี่ยนแปลง มันเปลี่ยนแปลงอยู่ตลอดอิหยัง เฮาก็เบิ่งสัง นำคำเว้าคำเดียวจั่งซี้ มานำเบิ่ง มาตรวจเบิ่งอาการของมันว่าอาการของมันเป็นแบบใดนะคะ อย่างเช่น หลวงพ่อบอกว่าไม่ให้ทำอะไร ก็เลยบ่เฮ็ดหยัง บ่เฮ็ดเวียก ผัดบ่แม่น ถามว่า ก็หลวงพ่อไม่ให้ทำอะไร เจ้ายังกินข้าวอยู่บ่ นั่น เห็นบ่ ก็ยังถือว่าทำอยู่เด้ คันเจ้าสิไปตีความหมายแบบนั้นก็ได้ มันก็บ่ถูก แสดงว่าเจ้านะ ถูกกิเลสครอบงำแล้ว ถูกความโง่ครอบงำแล้ว โดนกิเลสหลอกใช้เต็มๆ แล้ว กิเลสกรอกหูแล้ว บ่เฮ็ดหยัง หมู่มาสวดมนต์ก็บ่มา มาฟังเทศน์หลวงพ่ออยู่ศาลาก็บ่มา เพราะว่าหลวงพ่อบอกว่าไม่ต้องทำอะไร ว่าซั่นจั่งซี้ ซึ่งมันก็เป็นเรื่องที่เฮ็ดให้เฮาขาดโอกาสนะคะ ขาดโอกาสในการที่จะฝึกฝนเจ้าของ ขาดโอกาสในการที่จะพัฒนาศักยภาพของเจ้าของ เพราะว่าเฮาต้องใช้ความเพียรพยายามพอสมควรเด้แม่ เฮาเวียนเกิดเวียนตายมาจักกี่ภพกี่ชาติ กิเลสตัณหาอันนี้ มันอยู่นำเฮา มันฝังรากลึก มันสิมาเว้าเอาง่ายๆ ล่ะสิหลุดได้ง่ายๆ บ่ได้เด้แม่ เฮาก็ต้องได้อาศัยการขัดเกลาคือเก่า เพราะว่าถึงแม้ครูบาอาจารย์เพิ่นสิบอกว่าไม่เกี่ยวกับรูปแบบ แต่ว่าไทเฮาเจ้าข้อยก็ยังต้องอาศัยรูปแบบอยู่เด้ ถามว่าอาการของจิตน่ะแม่น แม้แต่กระทั่งคือจั่งหลวงพ่อเฮา เพิ่นเว้าเสมอว่าไม่เกี่ยวกับรูปแบบ แต่เพิ่นเองก็ใช้รูปแบบของนักบวชนะคะ และเฮาก็ต้องเบิ่งเพิ่นเป็นตัวอย่าง เพราะว่าถึงเพิ่นสิบอกว่าบ่เกี่ยวกับรูปแบบ แต่เพิ่นก็บอกว่า หลวงพ่อเลือกรูปแบบแบบนี้ เพราะมันเกื้อหนุนต่อการปฏิบัติ นี่ เห็นบ่ เห็น ท้ายที่สุดแล้ว เฮาก็ต้องอาศัยรูปแบบนั่นล่ะ ก็คือเฮาสิปล่อยวางได้ เฮาก็ต้องรู้ซะก่อนว่า ตัวที่เฮาสิปล่อยวางนั่นคือมันบ่เที่ยง เฮาก็เลยวาง มันจั่งสิวางได้ แต่ถ้าเฮาบ่รู้ เฮายังกอด ยังกุมอยู่ ยังกอด ยังเกี่ยวอยู่น่ะ มันวางบ่ได้เด้แม่ มันย้านเหี่ย มันบ่ได้วางง่ายๆ เด้ มันย้านคนลักเอา มันก็เลยต้องถือไว้ซะก่อนเด้ อันนี้คือสัจธรรมของมัน ความเป็นจริงของมัน มันเป็นแบบนี้นะคะ เฮาก็จะต้องเข้าใจให้มันลึกซึ้ง ลึกซึ้งเข้าไป ในทุกแง่ทุกมุม บ่ว่าสิเป็นเรื่องของการ ปฏิบัติของเฮาในขณะปัจจุบันนี้ การเฮ็ดจิตของเฮาให้บริสุทธิ์ ไร้กิเลสครอบงำ ละชั่วทำดี ทำจิตใจให้ขาวรอบ เพิ่นว่านะคะ บ่ได้หมายความว่าทำดีหลายๆ แล้วจิตใจสิขาวรอบ บ่แม่น ผู้ลางคนเฮ็ดดีหลายๆ แล้วก็เอามาอวดมาอ้างคนอื่น เอามาเบ่งทับคนอื่น เอามาข่มขู่คนอื่น เอามาอวดมาอ้าง ว่าเจ้าของนี่เฮ็ดหลายกว่าหมู่ ว่าเจ้าของนี่ดีกว่าหมู่ ว่าเจ้าของนี่วิเศษเลิศเลอกว่าหมู่ อันนี้ก็ยังบ่แม่นว่าสินำไปสู่การทำจิตใจให้ขาวรอบนะคะ จิตใจเจ้าก็ยังถูกยึดถูกเกี่ยวอยู่คือเก่านะคะ เพิ่นหมายความว่าเฮ็ดให้มันถึงที่สุดแล้ว พอเฮาบ่ยึดมั่นถือมั่น จิตใจเฮาก็สิเข้าใจถึงการปล่อยวาง มันก็สิเข้าสู่การที่ว่าบ่ยึดมั่นถือมั่น บ่เข้าสู่วัฏฏะ เกิดแก่เจ็บตายอีกนะคะ พอเฮาเข้าใจแล้ว เฮาก็สิสามารถที่จะรู้จักวิธีการวางจิตของเจ้าของแบบใดนะคะ เวลาเฮา ความพลัดพรากเข้ามาถึง ความอาการเจ็บป่วยมาพ้อกับเจ้าของ เฮาสิเฮ็ดแบบใดนะคะ เฮาสิวางเจ้าของแบบใด สิ่งเหล่านี้เป็นสิ่งที่ล้วนแต่ว่าเฮาจะต้องเอามาเฮ็ดเอง มาปฏิบัติด้วยตนเองนะคะ นำคำเว้าคำเทศน์ของครูบาอาจารย์นั่นละ มาเป็นแผนที่ มาเป็นบรรทัดฐานนะคะ เฮาสิบ่เอาความตรรกะของเฮา เพราะว่าเฮาก็ยังเป็นคนมีกิเลส โอ้ย ข้อยบ่ยุ่งเรื่องของคนอื่น เพิ่นว่า เว้าพื้นเขาจบไปบางหัน เว้าจบแล้ว ข้อยบ่ยุ่งเรื่องของคนอื่นเด้ เพิ่นว่า แม่นบ่ล่ะ เว้าซื่อๆ นี่ล่ะ เพิ่นว่า แม่นบ่ล่ะ เว้าซื่อๆ ก็บ่เว้าเด้ คันแม่นเฮาเป็นผู้ที่เข้าใจสภาวะธรรม เว้าซื่อๆ ก็บ่เว้า ถ้าเว้าก็เว้าด้วยความว่าสนทนากันในการที่จะนำไปสู่แก้ไข มันเกิดเหตุการณ์จั่งซี้ขึ้น เฮาสิเฮ็ดจั่งใดฮึ มันจั่งซี้ มันสิแก้ไข เฮาสิให้มันแก้ไขไปในทิศทางใดฮึ อิหยังต่างๆ เหล่านี้นะคะ จั่งสิแม่นนะคะ จั่งสิแม่น เพราะว่าถ้าว่าซั้น เฮาเองก็เป็นผู้มีกิเลสเนาะ มันก็ถืกกิเลสครอบงำมา ก็เลยมันยังเอาตัวบ่รอด ว่าง่ายๆ มันก็เลยต้องอาศัยครูบาอาจารย์มาอยู่นำเพิ่น อันใดเฮาเฮ็ดบ่ถูก เพิ่นก็แนะนำเฮา อย่างเช่นมื้อวานเนาะ อยู่เฮือนอนุสรณ์นี่ล่ะ ญาติก็มีคุณตาเพิ่นได้เสียชีวิตลงนะคะ คุณตาเป็นพ่อดองของคุณแม่ชีลำดวนนะคะ เพิ่นเสียชีวิตลง มื้อวานนี้ก็ได้นิมนต์ของพระอาจารย์ทางวัดทรัพย์สมบูรณ์ เพิ่นมาสวดคืนแรกนะคะ เฮาก็เฮ็ดบ่ถูกเนาะ ก็ขอคำแนะนำจากครูบาอาจารย์เพิ่น เพิ่นก็ให้คำแนะนำอันนั้นอันนี้ ถ้าจะมีก็มีอันนี้ได้ เพิ่นก็ให้คำแนะนำ นี่ล่ะก็คือการที่เฮาอยู่นำครูบาอาจารย์ อันสิ่งละอันพันละน้อย อันบางครั้งเฮามองข้ามไป เฮาก็ต้องได้อาศัยเพิ่น อยู่ใกล้เพิ่น เพิ่นก็สิแนะนำตักเตือน อันใดที่มันบ่ถูก เพิ่นก็สิบอกเฮาโลด เฮาก็สิได้ความรู้นำเพิ่นบ่น้อยก็หลายในแต่ละมื้อละเว็นนะคะ อันนี้คือการอานิสงส์ในการเฮามาอยู่นำครูบาอาจารย์ เฮาอยู่ใกล้ชิดเพิ่น ดีหลายแล้วที่ได้เข้ามามีโอกาสได้อยู่ใกล้เพิ่น ได้มองเห็นก็เป็นบุญตา ได้เจรจาก็เป็นบุญปาก ได้อุปถัมภ์อุปัฏฐากก็เป็นบุญตัวนะคะ ถ้าเฮามีโอกาสได้เข้ามาดูแลปรนนิบัติพัดถาครูบาอาจารย์ ผู้เพิ่นปฏิบัติดีปฏิบัติชอบนะคะ อันนี้ก็ขออนุโมทนาบุญนำเจ้าของนะคะ ขออนุโมทนาบุญนำกัลยาณมิตรของเฮาที่ร่วมกันเฮ็ดในมุมต่างๆ บ่ว่าสิเป็นไผเฮ็ดหยัง ก็ดีเบิดนะคะ ดีเบิด เฮ็ดไป สั่งสมไป แต่ว่าเฮ็ดแล้วก็อย่าอวดอย่าอ้าง เฮ็ดแล้วอย่ามีตัวกู เฮ็ดแล้วอย่าอยากเป็นเจ้าของ เฮ็ดแล้วอย่าอยากบันดาล อยากให้มันเป็นคือเจ้าของอยากได้นะคะ เฮ็ดสร้างคุณงามความดีไปนะคะ โดยที่บ่ต้องไปเรียกร้องว่า โฮ้ย เฮ็ดดีว่าซั่น ก็ยังบ่ย้องฉันอยู่ ฉันเฮ็ดดีว่าซั่น ผู้ใดสิมาเฮ็ดดีท่อฉันเดี๋ยวนี้ พัดว่า ก็ยังมาฮ้ายมาเว้าอยู่ ยังมาตำหนิอยู่ พัดว่าไปอีกนะคะ มันก็มีนะคะ อันนี้เฮาก็ฝากเตือนกัลยาณมิตรของเฮา ผู้อยู่ใกล้อยู่ไกล เฮ็ดหยังขึ้น ก็ขอให้เฮ็ดด้วยความปล่อยวาง แต่ว่าก็เฮ็ดเต็มที่แม่เอ้ย บ่ได้ปล่อยวางง่ายๆ แล้วหน้าที่ เพราะว่ามันเป็นจั่งซี้แล้วเด้ ได้เกิดขึ้นมาแล้วเด้ เป็นมนุษย์แล้วเด้ อันใดที่สิเฮ็ดให้มันต้อง การดำรงชีวิตในครอบครัวเป็นไปในเรื่องผ่อนคลาย ก็เป็นหน้าที่ของเฮา เป็นหน้าที่ของแม่บ้าน ที่สิซ่อยในการผ่อนคลายแรงกดดันเหล่านั้นนะคะ เป็นตัวกลาง ลางเทื่อลูกผิดกันจั่งซี้ แม่ก็ต้องเป็นตัวกลาง ทำความเห็นของลูกให้เข้าใจตรงกัน ให้เข้าใจในความหมายที่แท้จริง ผู้ลางคนน่ะ ส่งเงินให้แม่ประจำ พัดมีลูกอีกผู้หนึ่งเอาตัวบ่รอด แม่พัดเห็นลูกลำบากก็ป้อนให้ อย่าไปเว้าให้เพิ่นเด้อ พ่อแม่น่ะ เพิ่นก็เป็นห่วงลูกเต้าผู้มันเอาตัวบ่รอด อย่าไปเว้าให้เพิ่นว่าให้แต่ลูกรักเพิ่นนั่นล่ะ ขอให้เฮาเฮ็ดหน้าที่ของเฮาดีแล้ว ขอให้เฮาภูมิใจในการกระทำของเฮาที่มันตรงชอบธรรมต่อหน้าที่ อย่าไปเอาการเฮ็ดการทำความดีตรงนั้น มาเป็นเรื่องท้อแท้ ดีแค่ไหนแล้วที่เฮามีโอกาสได้เฮ็ด ดีขนาดไหนแล้วที่เฮาได้เฮ็ดอยู่คุมื้อนี้ ดีขนาดไหนที่เฮาได้เฮ็ด ได้เฮ็ดดีปานนี้นะคะ บ่มีอุปสรรค อุปสรรคน้อยที่สุด ฉะนั้นการที่เฮ็ดคุณงามความดีของเฮาตรงนี้ บ่ต้องเอามาเป็นปมด้อย บ่ต้องเอามาเป็นตัวบั่นทอนกำลังใจ ให้ดีใจว่า โอ้ย เฮ็ดไป รักษาไป จักมื้อหนึ่งมันสิเปลี่ยนไปเด้ เฮาสิบ่ได้เฮ็ดจั่งซี้ตลอดไปดอก มันยังสิมีโอกาสได้เปลี่ยนไปในรูปแบบใดก็บ่รู้ละนะคะ แต่ว่าสิ่งแน่ๆ ก็คือ บ่เป็นจั่งซี้ไปตลอดชีวิตแน่นอนนะคะ ถึงแม้ว่าอาจจะต้อง เอ้า บ่ว่าแล้ว เป็นหน้าที่แม่ เป็นตลอดชีวิตอีหลีเด้ แม่นบ่ล่ะ แต่ว่าในขณะนั้น ในขณะเป็นหน้าที่แม่ แม่ในแต่ละบทบาท ในแต่ละช่วงอายุวัยของลูกก็บ่ได้คือกันเด้แม่ มันก็เป็นความเปลี่ยนแปลงอยู่ตลอดเวลา อนาคตก็เป็นสิ่งที่มันเปลี่ยนแปลงได้ เช่น พอลูกเฮาใหญ่ มีการมีงานทำ ความคิดอาทร ความห่วงหาของเฮาก็เป็นไปอีกในรูปแบบหนึ่งเด้ ตอนเป็นเด็กน้อยเฮาก็ห่วงเขาอยู่ แต่ว่าเฮาก็แสดงออกแบบหนึ่ง ใหญ่มาแล้วเฮาก็ห่วงเขาอยู่ แต่เฮาก็แสดงออกแบบหนึ่ง นั่นก็คือการเปลี่ยนแปลงอยู่ดีนะคะ บ่มีหยังที่สิอยู่จั่งซี้ตลอดไป ในขณะที่เฮาเฮ็ดก็เฮ็ดให้มันดีที่สุด อยู่ตรงใดก็เฮ็ดตรงนั้นให้ดีที่สุด นั่นคือผู้ปฏิบัติธรรมนะคะ เฮ็ดดีแล้วก็อย่าอวดอย่าอ้าง เฮ็ดดีแล้วอย่าเอามาเป็นข้อกังขาว่า เป็นหยังฉันเฮ็ดจั่งซี้ คือบ่มีคนย้องฉัน เป็นหยังฉันเฮ็ดจั่งซี้ แล้วเป็นหยังคือจะต้องมีคนมาตำหนิฉัน ฉันเฮ็ดของฉันส่ำนี้ก็ดีแล้ว สิให้ฉันไปคือผู้นั้น มันก็บ่แม่นล่ะ บ่มีผู้ใดที่สิเอาเจ้าไปเปรียบเทียบกับผู้ใดเด้อ พี่น้องของเฮานะคะ กัลยาณมิตรของเฮาทุกๆ ท่าน บ่มีผู้ใด ยกเว้นมีแต่ตัวเฮานั่นล่ะเอาไปเปรียบเองนะคะ ผู้เพิ่นเบิ่งมา เพิ่นก็รู้อีกว่าเพิ่นสิ คนคนนี้ส่ำใด เฮ็ดได้ส่ำใด ปฏิบัติได้ส่ำใด ครูบาอาจารย์เพิ่นก็รู้เอง รู้อยู่ดี รู้กว่าเฮาก็แล้วกันว่า ลูกศิษย์ลูกหาผู้นี้น่ะ ภูมิรู้ภูมิธรรมส่ำใด สมควรที่เว้าจั่งใดกับเขานะคะ เพิ่นก็รู้เอง การที่เฮาเป็นคนไปคิด นั่นเป็นความคิดของเฮาทั้งนั้น ก็คือจั่งหลวงพ่อบอกว่า หลวงพ่อไม่มีอะไรกับท่านนะ ถ้าท่านจะโกรธหลวงพ่อก็เป็นเรื่องของท่าน นี่คือกันนะคะ เป็นเรื่องของเฮาโดยตรง บ่ว่าสิอิหยัง ผู้ลางคนผัดไปจับผิดคำเว้าของครูบาอาจารย์แต่ละคำ แล้วมันเกิดอคติ หนีออกจากวงจรตรงนี้ไปนะคะ มันก็เฮ็ดให้เฮานั่นเองที่เสียผลประโยชน์นะคะ เฮาสิเป็นผู้เสียผลประโยชน์เอง เพราะว่าการที่เฮานี่ล่ะ เฮ็ดแล้วยึดมั่นถือมั่นนี่ล่ะ พอยึดมั่นถือมั่นนี่ มันสิเสียผลประโยชน์เด้ เพราะว่าในขณะที่เฮาเข้าสู่บทศึกษาธรรมะดับทุกข์แล้ว ถ้าเฮาสิเฮ็ดแล้วยังสิเอาอยู่น่ะ มันจะเสีย แต่ถ้าเฮาเฮ็ดแล้วปล่อยวาง บัดนี้มันจั่งสิได้ในสิ่งที่เฮาได้ เป็นความรู้สึกแหม เป็นสิ่งที่แตะต้องบ่ได้ จับต้องบ่ได้ แต่รู้สึกอยู่ในจิตในใจของเฮานะคะ รู้สึก อันนี้บอกหมู่บ่ได้นะคะ แต่ว่าเฮาก็จะต้องเฮ็ดเหตุปัจจัยให้มันสมบูรณ์ ให้มันสมบูรณ์ บ่ว่าสิในเรื่องใดในมุมใดนะคะ เฮาก็จะเป็นคนผู้ที่เฮ็ดเอง ว่าเฮาสิจัดการกับมุมนี้แบบใดนะคะ เฮาเป็นผู้ที่รู้เอง เป็นผู้ที่ได้สัมผัสเอง การที่เฮาเฮ็ดแล้วจิตเฮายังร้อนอยู่ ก็นั่นล่ะคือเฮายังยึดอยู่นะคะ ก็นั่นล่ะคือเฮายังยึดอยู่ สำคัญมาก เว้าแล้วเว้าอีกในเรื่องของผู้ที่อยู่วัดอยู่วา อยู่ใกล้ครูบาอาจารย์ บางทีมันสิมีตัวตนขึ้นมาโดยที่เฮาบ่รู้ตัว เช่น หลวงพ่อให้ความสำคัญแหน่ ผัดหลงตัวเองจั่งซี้นะ ผัดไปข่มผู้อื่น ผัดไปใช้อำนาจข่มขู่ผู้อื่นจั่งซี้นะ เบ่งทับผู้อื่นแบบนี้ มันเป็นเรื่อง ในขณะที่เฮาว่าสิมาอยู่นำเพิ่น มาสิปฏิบัตินี่ล่ะ มาฝึกเพื่อสิละตัวตนนี่ล่ะ ถ้าเฮาเฮ็ดในลักษณะนั้น เฮาบัดแฮ่งมาเพิ่มตัวตนเด้ มันสิเพิ่มเข้าไปเองโดยปริยาย โอ้ย ฉันมาอยู่วัดโดนละ ฉันฮู้เบิดละ อิหยังก็ได้ เพิ่นว่า แม่นบ่ ผู้นั้นผู้นี้เข้ามา ผัดไปเว้าให้เพิ่น ญาติธรรมเข้ามาทีหลังก็ไปเว้าให้เขาเจ้า ไปหาให้เขาเจ้า หลวงพ่อบ่ให้เฮ็ดจั่งซี้เด้ เพิ่นว่า แม่นบ่ล่ะ ซึ่งมันก็อาจจะจริงนั่นล่ะ แต่ว่าความที่เฮาไปเบ่งทับเขาอะ มันบ่ดีนะคะ มันบ่ดีตรงนั้น แล้วก็เป็นการสั่งสมนิสัยบ่ดีให้เจ้าของเด้ เป็นการบ่ฝึกของเฮาเองเด้ ก็อย่างที่เว้าเสมอว่า การปฏิบัติธรรม การฝึกธรรมะนี่เป็นเรื่องของตัวเฮาเลย บ่ว่าสิในมุมใดก็เป็นเรื่องของตัวเฮา บ่เกี่ยวกับผู้อื่น บ่แม่นว่าเป็นย้อนเจ้าหั่นล่ะ ข้อยก็เลยเป็นแบบนี้ บ่แม่น เป็นย้อนเจ้าเฮ็ดจั่งซั้นล่ะ เฮ็ดให้ข้อยสูน ก็บ่แม่น ถ้าเฮารู้เท่าทัน เฮาก็จะบ่สูนนะคะ ถ้าเฮารู้เท่าทันความเป็นจริงว่าเฮาก็จะบ่สูน เฮาก็สิฟ้าวมาเบิ่งจิตเบิ่งใจของเฮา ว่าเฮาสูนย้อนหยัง เฮาสมควรสิสูนอยู่บ่ เฮาสมควรสิโกรธตอบอยู่บ่ ในขณะที่เขาโกรธใส่เฮานี่ ถ้าสมมุติว่าเฮายังโกรธตอบอยู่ ก็แสดงว่ากิเลสตัวนั้นก็มีในตัวเฮาคือกันนะคะ อันใดที่มันกระทบเฮานี่ ตัวนั้นก็ยังมีในตัวเฮาหลายๆ คือกันนะคะ ฉะนั้นการที่มันเหตุเกิดขึ้น เหตุมันได้เกิดขึ้นแล้ว ถ้ามันเป็นเรื่องที่มันเกิดขึ้นโดยรวม มันอาจสิเฮ็ดให้เกิดผลเสียโดยรวมจั่งซี้ สิ่งที่เฮาสิเฮ็ดก็คือหาทางแก้ไขปัญหาเลย สิบ่ได้มาเว้าว่า เจ้าเป็นหยังจั่งเฮ็ดจั่งซั้น เป็นย้อนเจ้านี่ล่ะ มันจั่งเป็นจั่งซี้ นี่ เฮาก็จะหลีกเลี่ยงแบบนี้นะคะ เฮาก็สิหาวิธีแก้ไขปัญหาเลย ถ้าสิถาม เฮาก็สิถามว่า อ๋อ มันเป็นแบบใดน้อ มันจั่งเป็นแบบนี้ ถามอาการ เว้าง่ายๆ คือจั่งคุณหมอเพิ่นสิตรวจโรคเฮา เพิ่นก็ถามเฮาว่า อาการมันเป็นจั่งใด เพิ่นจั่งสิได้วินิจฉัยถูกนะคะ การที่มันเกิดปัญหาขึ้น เฮาก็ถามหมู่ถามพวก เสวนากัน คุยกันว่า ปรึกษากันว่าสิเอาแบบใด มันเป็นแบบใด แล้วก็ปฏิบัติไปสู่ตัวแก้ปัญหาเลย อย่างนี้เองนะคะ สิบ่แม่นสิมาว่ามาโทษกัน มาฮ้ายกัน มาโยนความผิดให้กัน อันนี้ก็ยังบ่ถูกต้องนะคะ ฉะนั้นเฮาก็เลยต้องได้ เบิ่งดีๆ นะคะ เพราะว่ามันกะพิงอยู่นำกันนั่นเด้ คือกันกับอันผู้ลางคนเว้าเรื่องผู้นั้นผู้นี้ เว้าจนจบแล้ว ผัดว่าเจ้าของว่า ฉันไม่ยุ่งเรื่องคนอื่น บ่ยุ่งจั่งใด รู้จักเรื่องของเขาเบิดน่ะ ก็แสดงว่ายุ่งบ่ซั้นน่ะ แม่ว่า ไปยุ่งแล้วโดยที่เฮาบ่รู้โตเลยอะ เฮาไปยุ่งเกี่ยวข้องกับเรื่องของคนอื่น ฮะ สิ่งเหล่านี้ เฮาเองอะบ่เคยรู้เด้ คันบ่ศึกษาธรรมะ เฮาก็นึกว่า อ๋อ มันก็เป็นธรรมชาติ ใช่ มันก็เป็นธรรมชาติ เป็นธรรมชาติที่เจ้าเว้าจั่งให้ข้อยสูน ข้อยก็เลยสูน จั่งซี้นะ มันก็เป็นธรรมดำแม่นบ่ ถ้าสมมุติว่า ถ้ามันอีกธรรมชาติอีกตัวหนึ่งก็คือ โอ้ย เขามาบันดาลโทสะเฮา แต่ว่าเฮารู้เท่าทัน เฮาระงับอารมณ์ของเฮาได้ อย่างเช่น บางครั้งบางที เขามาเว้าเรื่องบ่ดีกับเฮานี่ล่ะ เฮาย้านจิตเฮาเสีย เฮาย่างหนีก็ได้เด้แม่ เฮาบ่ไปร่วมนำเขาเจ้า เฮาก็ย่างหนีเลย อันนี้ก็ได้คือกันเด้ บ่เป็นหยังเด้ เป็นทางออกคือกัน เป็นทางออกของเฮาคือกัน ใช้ได้คือกัน โดยที่บ่ต้องกระทบกระเทือน บ่กระทบกระทั่งญาติมิตรผู้ที่อยู่รอบข้างของเฮานะคะ บ่ได้แม่นว่าสิต้องเฮ็ดไปด้วยอารมณ์ที่หงุดหงิดนั่นนะคะ ก็ต้องเป็นเรื่องที่เฮาจะต้องภาวนาไปเรื่อยๆ ทุกขณะจิต ทุกขณะ ทุกอิริยาบถ อยู่ตลอดเวลาในการใช้ชีวิตของเฮาแต่ละมื้อแต่ละเว็นนะคะ เพราะว่าถึงมันสิเป็นจั่งใด เฮากะยังต้องใช้ชีวิตอยู่นี่เด้ สิเฮ็ดจั่งใดซะ ยังต้องเกี่ยวข้องกับรูปนาม ยังต้องเกี่ยวข้องกับลูกกับเต้ากับเพื่อนบ้าน ต้องเกี่ยวข้องกับอันนั้นอันนี้ ต้องวัดวาศาสนา ต้องไป การที่จะสร้างประโยชน์หลายๆ เป็นเรื่องที่บ่แปลกที่ว่ามันสิถูกตำหนิหลายๆ นะคะ เฮาเฮ็ดอิหยังไว้มากมาย ก็ต้องถูกคนกล่าวตู่ติเตียนเฮาหลายอยู่แล้ว แต่ว่าความบริสุทธิ์สิเกิดขึ้นได้ก็ต่อเมื่อ พอเฮาถูกกล่าวตู่ ถูกตำหนิ ถูกติเตียน ใจเฮามีปัญหาหลายบ่ ใจเฮาถือโทษโกรธเคืองเขาบ่ อันนั้นเองคือสิ่งที่มันจะนำไปสู่ความบริสุทธิ์นะคะ บ่แม่นว่าบ่ได้เฮ็ดหยังอยู่ซื่อๆ แล้วบริสุทธิ์ บ่แม่นนะคะ คนที่ไม่ทำอะไรจะเรียกว่าบริสุทธิ์ก็ไม่ได้นะคะ ก็ต้องเฮ็ดนั่นล่ะ เฮ็ดแล้วก็ขัดเกลาเจ้าของไป อย่าเฮ็ดด้วยความขัดข้อง อย่าเฮ็ดด้วยความมีปัญหานะคะ เฮ็ดไปเรื่อยๆ ตามหน้าที่ที่ได้รับมอบหมาย ตามอัตภาพของเฮาที่เฮามีอยู่ อย่างเช่น อยู่บ้านอยู่เรือน แต่ละมื้อแต่ละเว็น เฮ็ดแนวกินลงจังหัน ก็เฮ็ดไปเรื่อยๆ บ่แม่นว่าสิเฮ็ดจนว่าเจ้าของให้เพิ่นเบิดโตนะคะ เฮ็ดไปแต่อย่าให้ขาด น้ำหยดลงหิน ทุกวันหินมันยังกร่อน การสั่งสมบุญก็คือกันนะคะ น้ำไหลลงโอ่ง เทื่อละน้อย เทื่อละน้อยก็เต็มโอ่งได้คือกัน การสั่งสมบุญคือกันนะคะ เฮาจะต้องเฮ็ดด้วยกิริยาที่มัน ก่อนสิเฮ็ดก็ให้มันเป็นบุญ กำลังเฮ็ดก็ให้มันเป็นบุญ เฮ็ดแล้วก็ให้มันเป็นบุญนะคะ เรารักษาไว้ อย่าเฮ็ดด้วยการว่าแข่งดีแข่งเด่นกับผู้นั้นผู้นี้ อย่าเฮ็ดด้วยว่าโลภมากอยากได้บุญหลายๆ สิตักเอาคือน้ำคือท่า โอ้ย ข้อยบ่เฮ็ดดอกบุญจังซี้ ข้อยเฮ็ดแต่ ถ้าเลยข้อยเฮ็ดบุญใหญ่โลด เป็นเจ้าภาพกฐินโลด เอาน้ำไปถวายเทื่อละ 100 แพ็คโลดจังซี้ บ่แม่นนะคะ แล้วก็หายไปเป็นอีก 4 ปี 5 ปี ก็บ่ไปวัดอีกจักเทื่อ บ่ฟังธรรมอีกจักเทื่อ บ่ยกมืออนุโมทนาสาธุนำหมู่อีกจักเทื่อ อันนั้นก็มันก็สิเฮ็ดให้จิตใจเฮาแห้งแล้งเนาะแม่เนาะ บ่ฮ้อน บ่อ่อนนุ่มต่อธรรมะนะคะ จิตใจเฮาที่แข็งกระด้างก็ศึกษาธรรมบ่เจริญก้าวหน้านะคะ เพราะว่ามันเป็นเครื่องกั้นเนาะ เฮาก็เลยต้องได้ใส่ใจรักษา เฮ็ดจบเจือนะคะ ใส่ใจจบเจือ พิจารณาจบเจือ สิเฮ็ดหยังก็ค่อยเป็นค่อยไป เงินมีก็แบ่งกินแบ่งทาน แบ่งเก็บ แบ่งอนุเคราะห์สงเคราะห์ญาติมิตรลูกหลานนะคะ เหล่านี้เป็นเรื่องสิ่งที่ท้ายที่สุดแล้วมันจะเป็นภาพรวมที่สวยงามนะคะ เป็นผู้ที่มีออร่า นะคะ เป็นผู้ที่มีความสว่างไสวในจิตในใจ จิตใจเฮาบ่เศร้าหมอง บ่หม่นหมองนะคะ ถ้าเฮาเฮ็ดหยังในเรื่องของทุกเรื่อง ถ้ามันเป็นไปในทางสุดโต่งหลาย จิตใจเฮาก็อาจสิเป็นโรคซึมเศร้าไปพุ้นเด้แม่ เพราะว่ามันเป็นเหตุของมันนะคะ เว้ามาในเรื่องตลอด 1 ชั่วโมงผ่านไป อาจจะเป็นข้อมูลที่ว่าถือว่าหนักเกินไปสำหรับผู้ฟังที่อยากฟังเรื่องที่ว่าสนุกสนาน เว้านัวหัวม่วน เผอิญมันเว้าคนเดียวเนาะแม่ มันก็เลยได้เว้าแบบนี้ คันมันมีเป็นสนทนาธรรม มันก็สิเว้านัวหัวม่วนจั่งได้อยู่นะคะ มันก็เลยต้องเว้าเป็นเนื้อหาไปเพื่อบ่ให้มันเสียประเด็นนะคะ ผู้ใดที่กำลังติดตามรับฟังอยู่ขณะนี้ก็สามารถโทรเข้ามาร่วมรายการได้เด้อค่ะ ที่ 042090271 ค่ะ เป็นรายการสดนะคะ ฝากความรำลึกนึกถึงไป ถึงคุณแม่คุณยายที่เป็นแฟนรายการที่กำลังฟังรายการอยู่ คือสิได้ประโยชน์อยู่เนาะแม่เนาะ อนุสรณ์เว้ามาก็ได้นะคะ ขอกราบขอบพระคุณที่เพิ่นให้กำลังใจถึงคุณแม่คุณยายหลายๆ ดีอยู่ ดีอยู่ เพิ่นว่า พูดต่อไปนะคะ เพิ่นก็ฟังอยู่หลายๆ ท่าน หลายๆ คนก็ฟังอยู่นะคะ ช่วงนี้พักเบรกอีกสักหน่อยนะคะ เดี๋ยวจักหน่อยจั่งมาพ้อกันอีกในช่วงต่อไปนะคะ ลองมาฟังเพลงจักเพลงนะคะ ว่าเป็นเพลงที่เฮาเปิดคั่นรายการนะคะ ฟังเพลงของแม่ครูเกศปรับตัวนะคะ นั้นเป็นต้นไม้ อยากจะให้แวะไปเที่ยวชม บรรยากาศดีดังสวรรค์ทั้งวันรื่นรมย์ ไม้พันยางนาน่าชม ผสมเสียงธรรมนำทาง วันหยุดนั่งเหงา พาลูกหลานเราเข้าวัดวาบ้าง ใช่เพลินพากันเดินห้าง แอร์เขาเย็นจังแต่ตังค์เราหาย วัดถูกครอบงำเด็กตาดำๆเดินหลงทางไป ปิดเกมแม่พ่อท้อใจ สังคมวุ่นวาย เรื่องร้ายมากมี ท่านผู้มีอุปการะคุณโปรดทราบ ท่านผู้มีอุปการะคุณโปรดทราบ เนื่องในวันสำคัญทางพระพุทธศาสนา กรุณาพาลูกหลานไปทำบุญที่วัดด้วยนะคะ ขอบคุณค่ะ ก่อนเคยติดใจ ทอดไข่ไก่ KFC ไก่ย่างพื้นบ้านเรานี้ ไข่ปิ้งก็ดีชิมแล้วติดใจ วันหยุดเบิกบานซักผ้าล้างจานจัดสวนก็ได้ เช้ามาอากาศสดใส ใส่บาตรทำบุญหนุนนำชีวี ทุกข์เศร้าเบาบาง ให้ปล่อยวางบ้างนะน้องพี่ ปรับตนเริ่มต้นชีวิต มองโลกแง่ดีมีธรรมแบ่งเบา ยึดหลักพอเพียง ไม่ฟุ้งเฟ้อเห่อตามใครเขา ของขวัญชิ้นใหม่ให้เรา อย่าหลงมัวเมาในทางไม่ดี ก่อนเคยติดใจ ผัดไข่ไก่ KFC ไก่ย่างพังโคนเหล่านี้ ไข่ปิ้งก็ดีชิมแล้วภูมิใจ วันหยุดเสร็จงานชวนลูกชวนหลาน และคนชิดใกล้ ไปวัดชีวาสดใส แสงธรรมส่องใจ ซึ่งในฤดี ให้คำปรึกษา มีเมตตาเหมือนเป็นน้องพี่ ปรับตนเริ่มต้นชีวิต ผิดชอบชั่วดีอยู่ที่ตัวเรา ยึดหลักพอเพียง ไม่ฟุ้งเฟ้อตามใครเขา ของขวัญชิ้นใหญ่ให้เรา ทุกข์หนักจะเบา ขอเพียงเราเป็นคนดี จบไปนะคะ จบไปสำหรับเพลงปรับตัวของแม่ครูเกศนะคะ เพิ่นพูดบรรยายถึงวัดป่าสังขุยของเฮานะคะ หลังคานั้นเป็นต้นไม้นะคะ ก็เป็นบรรยากาศรื่นรมย์อย่างที่เพลงว่านะคะ ช่วงนี้ก็มีผู้เข้าผู้ออกนะคะ มาช่วย มาร่วมปฏิบัติธรรมกับหลวงพ่อ ร่วมฟังเทศน์ฟังธรรมนะคะ ก็มีผู้เข้าผู้ออกนะคะ ก็ขอเชิญชวนผู้ใดอยากมีโอกาสมาพักนะคะ หลีกเล่นออกมาจากเฮือนจากซาน มาอยู่เบิ่ง อยู่เงียบๆ นะคะ ลดภาระทางอื่น ทำภาระให้น้อยลงนะคะ เฮาบ่หนีจากมัน มันบ่หนีจากเฮาเด้ ภาระอันนี้นะคะ อยู่นำกันไปจนฮอดมื้อใดมื้อใด เฮาก็เลยต้องได้มาอันนั้นนะคะ มาออกจากมัน เพื่อที่จะเป็นการฝึกออกจากมัน โดยเฮาต้องฝึกตั้งแต่วันนี้ เพราะว่าเฮาบ่รู้ว่าเฮาสิต้องพลัดพรากจากมันมื้อใดนะคะ เฮาจะต้องได้พลัดพรากจากมันมื้อใด เฮาก็เลยหัดพรากจากมันก่อนนะคะ ฝึกมาถือศีล มาภาวนา มันก็เป็นเรื่องที่เฮาต้องฝึกคือกันเด้แม่ เพื่อให้มันติดเป็นนิสัยข้ามภพข้ามชาติ ผู้ลางคนเฮาก็สิเห็นว่า ผู้ลางคนนี่ เพิ่นสิให้ทานง่ายๆ ตั๊ว เพราะว่าเพิ่นเคยฝึกแบบนี้เด้ มันก็เป็นนิสัยข้ามภพข้ามชาติ ผู้ลางคนก็สิบ่ค่อยอันนั้นปานใดในเรื่องของการทำทานอิหยังจั่งซี้เนาะ ผู้ลางคนก็สิฟังเทศน์ฟังธรรมเข้าใจง่ายอิหยังประมาณจั่งซี้นะ คือการเฮาได้ฝึกเป็นนิสัยของเฮาให้มันในข้ามภพข้ามชาติ สังสารวัฏยาวไกล บ่รู้ว่าเฮาเกิดเฮาตายมาจักภพจักชาติแล้ว เฮาก็เลยต้องได้มาทำวันนี้ให้ดีที่สุดนะคะ ปัจจุบันก็เป็นอนาคตของชาติที่แล้ว ฉะนั้น เฮาก็เฮ็ดปัจจุบันเพื่ออนาคตที่ดี ซึ่งท้ายที่สุดแล้ว บ่ว่าสิเป็นอดีต หรือเป็นปัจจุบัน หรือเป็นอนาคต หลวงพ่อบอกว่ามันก็มีแค่ปัจจุบันเท่านั้นนะคะ ถึงแม้สิคิดในอดีตก็คิดในปัจจุบัน ถึงแม้สิคิดถึงอนาคตก็คิดในปัจจุบัน ทุกสิ่งทุกอย่างเกิดขึ้นในปัจจุบัน สภาวะเกิดขึ้นในขณะเท่านั้น หลวงพ่อว่านะคะ เฮาก็เลยต้องได้ขวนขวายนะคะ บ่เฮ็ดให้สิ่งที่มันบ่มีก็เฮ็ดให้มันมี สิ่งที่มันมีแล้วก็รักษาพัฒนาให้มันดียิ่งขึ้นไปนะคะ ช่วงนี้อย่างที่เว้านะคะ อากาศแปรปรวนนะคะ ภายในอาทิตย์นี้ ภายในอาทิตย์นี้ อุณหภูมิสิลดลงนะคะ ไปจนฮอดเบิดอาทิตย์หน้านะคะ อุณหภูมิสิลดลง มันสิเป็นเย็นๆ นะคะ ฉะนั้นเฮาก็ดูแลลูกหลาน ผู้ที่ดูแลคนป่วยติดเตียง ผู้สูงอายุนะคะ ก็ต้องได้เตรียมพร้อมนะคะ เพราะอากาศสิลดลง เพราะเข้าสู่ มีพายุลมแรงนะคะ ลมแรง ความชื้นสูง มันก็เฮ็ดให้คนที่เป็นภูมิแพ้เป็นอิหยังทั้งหลายแหล่นี่ ก็จะมีผลนะคะ เพราะว่าความชื้นในบรรยากาศสูงนี่มันก็จะบ่ค่อยดีต่อปอดต่ออิหยังนะคะ ฉะนั้นก็ต้องให้ดูแลเบิ่งเจ้าของ จบเจือ ผู้ใดเลี้ยงลูกเลี้ยงหลานยังเด็กน้อย เด็กหนุ่ม เด็กน้อยเบบีอยู่เนาะ ก็ดูแลลูกหลานดีๆ นะคะ ฝากไปเป็นกำลังใจ เฮ็ดไปนั่นล่ะแม่เอ้ย มันได้เป็นจั่งซี้แล้วเด้ สิเฮ็ดจั่งใดซะ ได้เกิดมาแล้วเด้ ได้มีสามีแล้วเด้ ได้มีครอบครัว มีลูก ก็เลยต้องมีหลาน เลี้ยงลูกแล้วก็ต้องได้เลี้ยงหลานตั๊ว มันก็เป็นสเต็ปของมันเนาะ มันก็เป็นจั่งซี้ล่ะ แต่ว่าอาการของจิตของเฮาอย่าให้มันหม่นหมอง คือกันกับเพิ่นว่า กายป่วยได้แต่ใจอย่าป่วย นั่นน่ะนะคะ เป็นเรื่องที่เว้าน่ะง่ายๆ แต่มันนึ่งเฮ็ดบ่ง่ายปานใดเด้แม่ เฮ็ดบ่ง่ายปานใดเด้ ต้องได้สำรวมระวังพอสมควร มันจั่งสิทันตรงนั้นนะคะ ความรู้เท่าทันตรงนั้นจั่งสิเกิดขึ้น มันจั่งสิสามารถว่าเฮ็ดจั่งใดใจจั่งสิบ่เศร้าหมอง เพราะว่ามันยากอยู่ ที่ปุถุชนอย่างเฮาสิข้ามเวทนาได้นะคะ เพราะว่าเวทนามันแรงกล้า ผู้ลางคนว่า โอ้ ปวดท้องไคอยู่ ไคกว่าปวดหัว โอ้ย เป็นเข้ามาบ่มีหยังไคกว่าอันจักอย่างแม่เอ้ย ทุกข์ส่ำกันเบิด ถูกเวทนารุมเร้าคือกันเบิด บ่มีหยังดีกว่าหยังเลย คันว่าแต่มันได้ป่วยว่าซั่นเถาะไป เกิดขึ้นมาก็บ่ได้มีอิหยังดีกว่าอิหยัง ว่าแต่ป่วยนี่บ่ได้มีหยังดีกว่าหยังเลยล่ะนะคะ ฉะนั้นก็ได้นะ เฮาก็เลยต้องฝึกเบิ่งในการ อาการปรุงแต่งทุกสิ่งทุกอย่าง บางทีสิ ผู้ลางคนก็มีผู้คนเถียงหลวงพ่อว่า โอ๊ย มันเป็นอาการของจิตจั่งใดก็ปวดแขนคักๆ นี่ล่ะ แม่นบ่ เพิ่นว่าไปเถียงคำเว้าคำเทศน์นะคะ จริงๆ แล้วมันอยู่ที่ใจของเฮาอีหลี มันบ่ได้แม่นว่าสิไปปวดอยู่หม่องแขน แต่มันปวดอยู่ที่ใจ อาการยึดมั่นตรงนั้นนะคะ เพิ่นก็จั่งว่าได้เว้ากันเสมอว่า เวลาเฮาเว้าธรรมะโลกิยะ ก็อย่าไปเอาธรรมะโลกุตตระมาเถียงกันนะคะ มันสิได้เถียงซื่อๆ เถียงบ่จบพร้อม บ่มีข้อสรุปพร้อมนะคะ เถียงไปก็หาข้อสรุปบ่ได้นะคะ เฮาจะต้องเข้าใจโลกนี้เป็นอย่างนี้ ผู้ฟังธรรมะดับทุกข์ ถ้าฟังบ่เข้าใจ ก็บ่เข้าใจ ก็มันก็เป็นเรื่องธรรมดา มันบ่แม่นแนวสิเข้าใจได้ง่ายๆ ฉะนั้นผู้ลางคนที่ว่า โอ้ย ข้อยฟังจั่งใดก็บ่เข้าใจ ท้อถอย อย่าฟ้าวท้อ อย่าฟ้าวถอย หลวงพ่อว่า มันบ่ทันเข้าใจก็ฟังไปเรื่อยๆ ซะก่อน สักมื้อหนึ่งมันยังสิเข้าใจนะคะ สักมื้อหนึ่งมันยังสิเข้าใจ เฮาบ่ได้แม่นว่าคนที่เคยรู้ในวันนี้ คนที่รู้ในวันนี้ก็เคยบ่รู้มาซะก่อน เพิ่นว่านะคะ เคยบ่รู้มาซะก่อนนั่นล่ะ ขอให้เฮาอย่าเลิกศึกษา สิ่งหลายๆ ก็มาจากของน้อยๆ เพิ่นว่า สะสมกันไป การที่เฮาบ่รู้ เฮาก็เริ่มต้นจากความบ่รู้ มันก็สิรู้อยู่นั่นล่ะ คันเฮาบ่เซาเฮ็ดเซาทำ บ่เซาย่างก็สิฮอดอยู่ติ ย่างจากบ้านสังขุยไปฮอดพังโคนนี่ บ่เซาย่างก็สิฮอดอยู่ติ จักมื้อหนึ่งนะคะ ว่าแต่เฮาอย่าเซาย่าง ก็ย่างไปเรื่อยๆ เมื่อยก็พัก แต่ว่าก็อย่าหยุดย่าง เซาเมื่อยแล้วก็ย่างต่อนะคะ การศึกษาธรรมคือกันนะคะ บางครั้งพอเฮาฟังเทศน์ฟังธรรม บางทีเฮาก็มัวแต่ไปสงสัยคำเว้าอยู่ มันก็เลยบ่ทันได้ปฏิบัติอันนั้น มันก็บ่แปลกเด้ มันก็บ่แปลกเด้ล่ะแม่ เพราะว่าธรรมชาติของเฮาเป็นแบบนี้ เฮาเคยชินมาแบบนี้ จั่งว่าเฮาได้เวียนเกิดเวียนตายมาบ่รู้กี่ภพกี่ชาตินั่นล่ะ มันก็เลยต้องยังมีอันนี้กับเฮาอยู่ เฮาก็ต้องรู้แบบนี้นะคะ ก็บ่แม่นเป็นเรื่องที่ว่า โอ้ย ตีอกชกลม ฉันนี่มันโง่ ฉันนี่ฟังยังไงก็ไม่เข้าใจ ฟังธรรมรู้ทั้งรู้แต่ก็ทำไม่ได้ มันก็บ่ต้องไปคิดจั่งซั้น ให้คิดว่า เออ คันแม่นสมมุติว่าเฮารู้ว่าเฮาเฮ็ดบ่ได้ เออ สักวันหนึ่งฉันจะทำให้มันได้ ฉันจะวางให้เป็น ฉันจะมีสติรู้เท่าทันกิริยาอาการของกิเลสของฉันให้ได้ แบบนี้ เฮาก็ต้อง ตั้งเกณฑ์ของเฮาไว้แบบนี้ ตั้งเป้าหมายของเฮาไว้แบบนี้ แล้วก็ย่างไปเพื่อให้มันถึงให้ได้นะคะ บ่มีไผดอกสิเก่งเลย เฮาบ่ได้มีปัญญาคือพระพุทธเจ้า พระพุทธเจ้าเพิ่นเป็นผู้รู้เอง แต่เฮาเป็นผู้รู้ตาม ได้ส่ำนี้ก็ดีพอแฮง สนใจที่สิมาฟังเทศน์ฟังธรรมนี่ก็ดีหลายพอแฮงแล้วเด้แม่ เพราะว่ามันก็มีหลายคนเด้ คันว่าฟังเทศน์ โอ้ย บ่ฟังดอก มันจักเพิ่นจักเว้าหยัง ฟังบ่รู้เรื่อง แค่เฮาฟังบ่รู้เรื่อง แต่เฮาก็ใส่ใจที่สิฟัง ก็ฟังไปเรื่อยๆ นี่ก็ดีกว่าบ่ฟังนะคะ สมัยแต่กี้ก็พากันม่วนแฮ่นๆ อยู่เว้ย ไปเฮ็ดบ่รู้แล้ว จักวัดอยู่ไส บ่ได้คิดสิเข้าจักเทื่อ แค่เฮาคิดว่าพากันหันหน้าเข้าวัดนี่ก็ดีพอแฮงล่ะ แค่นี้ก็ดีพอแฮงล่ะนะคะ บาดนี้ ความเป็นจริงอีกหม่องหนึ่งของคนเฮาผัด อันดีส่ำนี้ ก็ผัดอยากได้หลายกว่านี้เด้บาดนี้ ผัดอยากดีกว่านี้เด้บาดนี้ ก็เลยเป็นเรื่องที่เฮานี่ล่ะเป็นคนปรุงแต่งขึ้นมา อันเว้าพื้นเนาะ สมัยแต่กี้ สมัยแต่สร้างสำนักปฏิบัติธรรมใหม่ๆ สำนักปฏิบัติธรรมบ้านสะกุยเฮานี่ล่ะค่ะ คุณแม่ลำดวนเพิ่นผัดสร้างห้อง สร้างห้องเก็บของ สร้างห้องเก็บของโดยว่าเฮาผัดทุนน้อย ก็เลยว่า เออ เฮาทุนน้อยก็เอาเสาไม้ เอาต้นไม้นำหมู่นี่ล่ะ มันต้นไม้ตายตัดลงมา มาเฮ็ดเสา มาเฮ็ดพอได้ใช้ไป บาดนี้พอหมู่มาเห็น หมู่มาเห็น โอ้ย ได้เฮ็ดแล้ว เฮ็ดให้มันดีโลด เพิ่นว่า บัดไปซื้อเอาเสาปูน บาดนี้ นั่นเห็นบ่ว่ามันให้เฮานี่เองปรุงแต่งไปเรื่อยๆ แต่ว่ามันก็บ่แม่นเรื่องเสีย ถ้าเฮาเฮ็ดแล้ว เฮาก็ต้องอยากเฮ็ดให้มันดี เฮ็ดแล้วเฮ็ดให้มันดีแม่น แต่พอมันเป็นจั่งซั้นแล้ว สมมุติว่าจากทีแรกนี่สิใช้เสาต้นไม้ตาย บ่ได้เสียเงินแม่นบ่ พอสิไปซื้อเสาปูนนี่มันได้เสียเงินเด้บาดนี้ จั่งซี้นะ อาการจั่งซี้ เหตุการณ์จั่งซี้นี่ เฮาเป็นคนอยากพากันได้ดีขึ้นแม่นบ่ ฉะนั้นในเมื่อมันเกิดปัญหา เกิดเหตุการณ์ เฮาอย่าฮ้ายกันเด้ เฮาอย่าโทษกัน ก็เป็นย้อนเจ้านั่นล่ะ เฮ็ดส่ำนี้ก็บ่พอดี ผัดอยากได้ส่ำนั้น บัดนี้สิมาเว้าว่ามันเปลือง มันแพง เงินเบิดบ่ นี่ เหล่านี้ อย่าให้มันตามมา เฮาจะต้องรู้ว่า เออ ถ้ามันเฮ็ดให้มันดีแล้วก็ดีแล้วนะคะ คันมันได้ก็บ่เป็นหยัง จั่งซี้นะ ถ้ามันพอได้ก็เฮ็ดไป มันก็ดี แต่ว่าถ้าได้แล้ว ถ้ามันนั่นก็อย่าเว้าให้กัน อย่ามาโทษกันว่า ก็เจ้าตั๋ว ย้อนเจ้าตั๋วให้ไปลงทุน ก็ย้อนเจ้าตั๋ว อันนั้นบ่ล่ะ มันสิโทษกันว่า โอ้ย เฮ็ดคือเจ้าบ่เฮ็ดดีกว่า ผัดสิว่าไป มันได้ถกได้เถียงกัน อันนี้ก็สิยกเป็นตัวอย่างได้ อนุสรณ์ก็อยู่ในเหตุการณ์ เห็นนำ ก็เลยได้กล้าเว้านะคะ เนี่ย มันก็บ่ได้ไปเว้าเพื่อที่สิจับผิดเด้ แม่เอ้ย ยกขึ้นมาเป็นตัวอย่างให้เฮาเห็นว่าเหตุการณ์แบบจั่งซี้ เห็นบ่ว่าไทเฮานี่แหละเป็นคนที่อยากได้ดี ไทเฮานี่แหละเป็นคนที่ โอ้ ดีส่ำนี้ก็ยังบ่พอ สิเอาดีอีกขึ้นอีก แต่ถามว่ามันเป็นแต่เรื่องที่สิฮ้ายสิยากกันบ่ บ่เด้ เพราะว่าทุกคนน่ะคิดดีเด้น่ะ อยากให้มันดี อยากให้มันดี แต่พอมันเกิดปัญหาอิหยังขึ้นมาแล้ว เฮาจะต้องร่วมกันแก้ไขปัญหา อย่ามามัวโทษกันอยู่นะคะ หาวิธีแก้ปัญหาข้ามไปให้ได้ แล้วก็เฮ็ดสิ่งที่มันดีๆ ขึ้นได้เลย โดยที่เฮาบ่ต้องมาโทษกัน เฮาบ่ต้องมาโทษมาฮ้ายมายากกัน เฮ็ดต่อไปเลย มันบ่มีอิหยังดอกที่สิเฮ็ดได้ง่ายๆ โดยบ่มีอุปสรรค มีเบิด เฮ็ดน้อยก็อุปสรรคน้อย เฮ็ดหลายก็อุปสรรคหลาย สิธรรมดาบ่ สมัยแต่กี้เนาะ แม่ลำดวนเพิ่นไปสร้างวัดทรัพย์สมบูรณ์นี่ล่ะค่ะ เฮาว่า โอ้ย ผู้ใดก็บ่ค่อยเห็นด้วยปานใดช่วงนั้น เพราะว่าเงินทองของข้าวเฮามันก็น้อยเนาะ แต่ว่าแม่ลำดวนลาวผัดไม่ได้รับปากคุณพ่อผู้เพิ่นถวายที่ละเด้ ว่าจะต้องสร้างให้มันเป็นวัดให้ได้ คุยกันระหว่างเอื้อยกับน้อง เจ้าสิเฮ็ดจั่งใดล่ะเอื้อย เฮาสิเอาเงินไสล่ะมาสร้าง น้อง น้องก็บ่ได้ว่า บ่ได้ขัดที่เพิ่นสิต้องเฮ็ดให้มันแล้ว บ่ได้ขัด แต่ว่าเฮาสิเอาเงินไสล่ะมาสร้างเอื้อย ลาวเว้าว่า เงินก็มานำบุญ ลาวว่า พอเอื้อยเว้าส่ำนั้นแล้วนี่ ใจของข้าน้อยนี่ก็เต็มตื้นขึ้นมานำลาวเลยเด้ บ่ได้มีข้อกังขาใดๆ ทั้งสิ้น เอ้า มันก็คือ กำลังใจที่สามารถที่สิเฮ็ดนำกันจนแล้ว ได้เป็นวัดเป็นวาเท่าคุมื้อนี้เด้ล่ะแม่ เพราะว่าบุญนั่นเองนะคะ บุญนั่นเองคือความลาวเว้านะคะ ก็เลยบ่ได้มีข้อกังขาอิหยัง จั่งแม่นเฮ็ดด้วยความบริสุทธิ์ใจคักนะคะ อันนี้รับประกันได้นะคะ บ่ได้มีลับลมคมใน บ่ได้มีความนอกความใน บ่ได้อิหยัง รักษามาตลอดจนเฮ็ดแล้วนะคะ มีญาติธรรมหลายๆ ท่าน หลายๆ คนเพิ่นก็มาสนับสนุน อันนั้นก็เป็นบุญของเพิ่น ก็อนุโมทนาสาธุบุญนำเพิ่นคือกัน ถึงแม้สิในนัยยะหนึ่ง โอ้ ไปซ่อยแม่ลำดวนลาวสร้าง แม่นก็แม่นในนัยยะหนึ่ง แต่แท้ท้ายที่สุดแล้ว ก็คือเพิ่นก็สร้างบุญของเพิ่นเด้แม่ อย่างเช่นน้องนุ่ง โอ้ย เคยสะออนว่า สะออนซุมอยู่ อันเป็นแม่ครัวโรงครัววัด โอ้ย สะออนมาเฮ็ดได้เฮ็ด สะออน ก็เป็นบุญเพิ่นเด้ บ่แม่นว่า โอ้ย สะออนเพิ่น เจ้าของมาเฮ็ดบ่ได้ สะออนในส่วนหนึ่งก็ฮู้อยู่ดอก แต่ว่าสาหนึ่งก็ขอให้อนุโมทนาบุญนำเพิ่นโลด เพิ่นได้เฮ็ด เพราะว่ามันเป็นบุญของเพิ่น บ่แม่นเพิ่น เป็นบุญของเฮา เพิ่นบ่ได้มาซ่อยเฮา เพิ่นมาซ่อยวัดคือกัน เพิ่นมาเฮ็ดอาหาร อุปถัมภ์อุปัฏฐากครูบาอาจารย์ มันก็เป็นบุญของเพิ่น เพิ่นก็ได้รับอยู่แล้ว บ่ต้องไปว่า โอ้ สะออนดีใจนำเพิ่นจั่งซั้นจั่งซี้ เพิ่นเฮ็ดบ่ดีก็เป็นบาปของเพิ่นอีกเด้แม่ อยู่วัดนี่ก็บ่แม่นธรรมดาเด้ อันบาปได้ง่ายๆ คือกันเด้ คันสิเว้า อันอยู่บ้านเฮา อันเฮาก็กินของเฮา กินข้าวเฮา มาอยู่วัดได้กินของทานเพิ่นเด้ เจ้าบ่ระวังจบเจือ อันเจ้าก็ยืนอยู่อันนรกข้างหนึ่งพู้นแหล้ว ขาเจ้าน่ะ เจ้าก็คันบ่ระวังดีๆ บ่บริสุทธิ์ดีๆ ก็ได้ มันมีหลายอย่างเด้ มันมีหลายอย่าง จักหน่อยก็คิดอยากได้ของของเขาจั่งซั้นจั่งซี้ เยอะแยะไปเบิดแหละ เป็นบททดสอบ เป็นบทเรียนนะคะ ในบัดนี้ คันสิออกไปทั้งโลก ทั้งโลกก็มีแบบนี้ เข้ามาอยู่ในวัดก็เป็นแบบนี้แหละ ก็คือกันนั่นล่ะ แต่ว่าผู้ที่เข้ามาอยู่วัดนี่ก็ส่วนหนึ่งก็สิตั้งใจแล้ว แม่นบ่คะ ว่าเฮาก็สิมาเพื่อที่สิสร้างบารมี มาเพื่อที่สิฝึกหัดเจ้าของ ฉะนั้น การที่เฮารับมือ รู้จักวิธีรับมือกับการถูกกระทบ ทุกคนก็สิมีความตั้งมั่นในตรงนี้ในระดับหนึ่งแล้วนะคะ มันก็เลยสิบ่พุ่งใส่กันปานใด ส่วนผู้ที่พุ่งใส่กันเต็มๆ อันนั้นเพิ่นก็อยู่บ่ได้ดนดอกค่ะ มันก็สิมีเหตุปัจจัยให้เพิ่นได้ออกไปเองนะคะ โดยปริยายนั่นล่ะ ฉะนั้นในขณะที่เฮาเฮ็ดอยู่ เฮาก็มองให้เห็นว่า ผู้ใดเป็นจั่งใด ผู้ใดเฮ็ดถูก ผู้ใดเฮ็ดบ่ถูก เฮาก็อย่าไปร่วมสังฆกรรมนำเขาเจ้า อย่าไปร่วม อย่าไปแบ่งเอาบาปนำเขาเจ้านะคะ แบ่งเอาบาปอย่างเช่น ฮู้อยู่ว่าเขาบ่ดี เขาเฮ็ดบ่ดี ก็เลยไปฮ้ายเขา ก็เลยไปด่าเขาว่า ย้อนว่าเขาเฮ็ดบ่ดี การที่เฮาไปด่าเขาบัดเป็นความบ่ดีของเฮาเด้บัดนี้นะ เฮาก็เลยต้องได้ระมัดระวังนะคะ บัดมาตั้งเจ้าของว่าเป็นคนดีซั่นนะ คือหลวงพ่อว่า ชอบตั้งตนเองเป็นผู้ดี แล้วให้คนอื่นเป็นผู้ร้าย แน่ มันเป็นลักษณะจั่งซี้ เห็นอยู่บ่ เฮาก็เลยต้อง ทุกสิ่งทุกอย่างเป็นเรื่องที่เฮาต้องระมัดระวังนะคะ ดีหลายที่มีโอกาสได้อยู่ใกล้ครูบาอาจารย์ ดีหลายที่มีโอกาสได้พบกัลยาณมิตรที่ทุกคนกะใฝ่ธรรม ที่ทุกคนก็มุ่งเน้นที่สิฝึกปฏิบัติเพื่อให้ก้าวไปสู่ความหลุดพ้น ทุกคนมีเป้าหมายเดียวกัน บางสิ่งบางครั้งที่ มันกระทบกระทั่งกันบ้าง เฮาก็ต้องให้อภัยกันนะคะ ให้อภัยกัน ขอโทษกันให้มันเป็น สิ่งเหล่านี้ถึงมันสิเป็นคุณธรรมพื้นฐานของการใช้ชีวิตของเฮา แต่มันก็มีโอกาสเชื่อมเข้าไปสู่ธรรมะที่มันสูงๆ ขึ้นได้นะคะ บัดนี้เฮามามองในมุมของการเป็นปุถุชน บัดนี้ การเฮาเป็นปุถุชน เป็นคนในบ้านในช่อง เป็นคฤหัสถ์ครองเรือนนี่ล่ะ การที่เฮาเฮ็ดหยังที่จะต้องคำนึงถึงจิตใจ ต้องแคร์ความรู้สึกของกันและกัน เหล่านี้ก็เป็นคุณธรรมขั้นพื้นฐานที่คนทุกคนในสังคมนี้ควรสิมีเด้แม่ มันบ่ได้หมายถึงว่าสิเป็นธรรมะสูงๆ อิหยังกะด้อกะเดี้ยเด้ ฉะนั้นการที่เฮาใช้ชีวิตอยู่อย่างถูกทำนองครองธรรมนี่ล่ะ ไปตามครรลองครองธรรมนี่ล่ะ มันก็สิเข้าสู่การปฏิบัติของธรรมะที่เพิ่นพาเว้าพาว่า ที่มันสูงๆ ขึ้นไปนี่เด้แม่ ก็จะเห็นได้ว่ามันบ่สามารถที่จะแยกออกจากกันได้นะคะ มันก็อยู่นำกันนี่ล่ะ เพิ่นจั่งว่าให้เฮ็ดดี ให้เฮ็ดดี เพราะว่าการทำดีมันนำไปสู่การสงเคราะห์ เพิ่นว่า มันการนำไปสู่การสงเคราะห์ แต่ทำดีแล้วอย่ายึดดี ทำดีแล้วอย่าอวดอย่าอ้าง นี่ สิ่งเหล่านี้เป็นสิ่งที่เพิ่นสอนเฮาต่อมานะคะ พอเฮาบ่อวดบ่อ้างบ่ต่อ เฮาก็สิใช้ชีวิตอยู่บนความร่มเย็นมากขึ้น พอเฮามีความเย็น ความเย็นก็สิแผ่ไปหาคนรอบข้างอย่างที่ว่ามานะคะ นี่ล่ะก็คือเป็นจุดว่าท้ายที่สุดแล้ว การปฏิบัติธรรมกับการใช้ชีวิตของเฮาอะ มันแยกออกจากกันบ่ได้ อย่างเช่น หลวงพ่อพุทธทาสเพิ่นบอกว่า การทำตามหน้าที่คือการปฏิบัติธรรม เพิ่นว่าเนาะ นั่นเห็นบ่ มันก็เป็นเรื่องที่มันอยู่กับหน้าที่ของเฮานี่แหละ เฮาเฮ็ดหน้าที่ของเฮาให้ดีที่สุด ก็คือการปฏิบัติธรรมนะคะ หรือคนสิมองในมุมที่ว่า การศึกษาธรรมะ การเอาธรรมะเข้ามาในวิถีชีวิตประจำวัน คือต้องมีการศึกษาธรรมเข้ามาใน อันนั้นก็แม่นนะคะ ชีวิตของเฮามันบ่มีหยังที่ดีไปกว่านี้ นอกจากการศึกษาธรรมะให้รู้แจ้งเห็นจริงยิ่งๆ ขึ้นไป สมควรอย่างยิ่งที่เฮาสินำสิ่งเหล่านี้เข้ามาในชีวิตประจำวันของเฮา จนเป็น คือจั่งหลวงพ่อเพิ่นว่า หลวงปู่พุทธทาสเพิ่นบอกว่า การทำตามหน้าที่คือการปฏิบัติธรรม ก็เอาการปฏิบัติธรรมเข้ามาเป็นหน้าที่หนึ่งของเฮาเลย ในการที่เฮาสิบรรจุเข้าไปในหน้าที่การของคนคนหนึ่งที่จะใช้ชีวิตประจำวันในทุกเมื่อเชื่อวันนี้เองนะคะ เฮาก็มาเบิ่งนำสิ่งเหล่านี้เข้าไปสู่ชีวิตของเฮา นี่ล่ะจั่งเอิ้นว่ามันก็สามารถไปนำกันได้ เป็นปรัชญาชีวิตนะคะ เป็นปรัชญาเว้าพกไปผวนมา แต่ว่ามันทั้งเป็นวิธีการดำเนินชีวิตของเฮานะคะ ดำเนินไปเรื่อยๆ เรื่อยๆ นี่ล่ะ จนกว่าชีวิตจะหาไม่นะคะ มันเฮ็ดหยังบ่ได้แล้ว เพราะว่ามันได้เป็นจั่งซี้ละเด้ มันได้เป็นจั่งซี้แล้ว ได้เกิดมาแล้ว สิปฏิเสธก็บ่ได้ ก็คือกันกับว่าสิปฏิเสธว่าเจ้าของบ่ทุกข์ก็บ่ได้ เพราะว่ามันมีทุกข์มันจั่งได้เกิดนะคะ แถมมีหนำซ้ำ เฮาเกิดมาแล้วเฮาก็ยังพากันบ่รู้จักทุกข์อีกต่างหากนะคะ บ่รู้จักทุกข์ อิหยังคือทุกข์ มันละมีความละเอียดยิบย่อยเข้าไปอีกในทุกข์ก็ได้ มีทุกข์ที่ทนได้ง่ายกับทุกข์ที่ทนได้ยาก เพิ่นว่าไปอีกล่ะ แม่นบ่ล่ะ ไทเฮาว่า โอ้ย ก็บ่ฮู้แล้ว แม่นบ่ ก็สิว่าแม่นเจ้าของสุขตั๊ว จั่งได้หัวแหะหัวแหนอยู่ แม่นบ่ นั่นล่ะ เฮาก็เลยต้องมีรายละเอียดแยบยลเข้าไป แยบคายเข้าไปในการที่ว่าเฮาสิศึกษาธรรมจั่งใดให้รู้แจ้งเห็นจริงนะคะ มันมีรายละเอียดยิบย่อยละเอียด บ่ แต่ว่ามันก็บ่ได้เกินความสามารถของมนุษย์ธรรมดาคนหนึ่งที่สิเฮ็ดได้ดอกค่ะแม่ เพราะว่าพระพุทธเจ้าเพิ่นก็บอกแล้วว่า เพิ่นก็เป็นคนธรรมดาคือกัน สิ่งที่เพิ่นปฏิบัติและเข้าใจได้ เข้าถึงได้ คนในโลกนี้ก็สามารถเข้าใจได้คือเพิ่นคือกัน เพราะว่าธรรมที่เพิ่นแสดงดีแล้ว เป็นสาธารณะ บ่ได้จำกัดว่าเป็นของเพิ่นผู้เดียว ทุกคนที่ทำตามเพิ่นก็สิเห็นตามเพิ่นแน่นอน เพิ่นการันตีแบบนี้นะคะ แต่ว่าเฮาจะต้องเฮ็ดด้วยธรรมนะคะ ด้วยอุชุธรรม จั่งสิเห็นผลตามที่เพิ่นได้เว้านะคะ บางครั้งผู้ลางคนเพิ่นบ่เข้าใจ เอ้า อันวัดก็มาอยู่ละเด้ แม่นบ่ล่ะ เพิ่นให้สวดมนต์ทำวัตรก็สวดละเด้ อันเวลาสิเว้าหยังพัดบ่ได้สนใจคนรอบข้าง บ่ได้สนใจ อย่างเช่นว่า หลวงพ่อบอกว่า กติกาตอนเข้ากรรมฐานนะ ห้ามคุยกัน ห้ามเปิดวิทยุเสียงดังนะ หลวงพ่อบอกว่า บ่าย 3 โมงถึงลงมากวาดตาดได้นะ พัดลางคนพัดกวาดแต่ยังเว็นๆ พี้จั่งซี้นะ อันนี้คือมองข้ามสิ่งละอันพันละน้อยไป มันก็เฮ็ดให้ความประมาทเกิดขึ้นแก่จิตแก่ใจของเฮาแม่ ความที่เฮาจะต้องแคร์คนรอบข้าง ทำความเข้าใจความรู้สึกของคนรอบข้าง ก็เป็นสิ่งที่หนึ่งที่บรรจุเข้าไปในธรรมคือกัน นั่นจึงเอิ้นว่าเป็นผู้ปฏิบัติ แล้วก็อุชุธรรม บ่แม่นสิมายืนกระต่ายขาเดียว ก็ฉันเป็นคนอย่างนี้ ฉันก็เลยไม่อยากแก้ไขอะไร ไม่ได้ ก็คือกัน ถ้าสิเว้าให้หยาบๆ ให้เห็นภาพก็คือ ก็เฮารักษาตัวตนเฮานั่นล่ะ ฉันเป็นคนอย่างนี้นะ ก็เฮารักษาตัวตนของเฮา ฉะนั้นถ้าการเฮาสิละตัวตนก็คือความบ่ยึดมั่นถือมั่นนั่นเอง สิ่งที่เฮาเว้าก็บ่ได้แม่นว่าบ่ดีเด้ แต่ว่าบางครั้งมันหั้งเว้าด้วยความยึดมั่นถือมั่นนะคะ มันบ่อุชุธรรมนะคะ มันบ่อุชุธรรม มันก็เลยต้อง เราสิให้เห็นผลคือเพิ่นเว้า มันก็บ่เห็นแล้วแม่ เพราะว่าเฮาบ่ได้เฮ็ดตามที่เพิ่นเว้า สิมาอ้างส่ำว่าก็มาอยู่วัดละเด้ ก็มาถือศีลแปดละเด้ ก็มาบวชละเด้ จั่งซี้ คือบ่เห็นสิเป็นจั่งซี้ แต่ว่าเฮามันบ่ได้แม่นอยู่นำอันกิริยาของรูป คือหลวงพ่อว่า มันอยู่ที่การที่ฝึกน้อมจิตไปเพื่อไปหาสภาวะธรรม จิตมันต้องน้อมมา เพิ่นว่าจั่งซี้ อันนี้ก็คือกันนะคะ เฮาก็เลยต้องเข้าใจนะคะ ในเรื่องของการที่เฮาเองจะต้องวางตนแบบใดในสังคมโลกอันนี้นะคะ บ่ว่าสิเป็นคือจั่งให้เฮาเป็นผู้อยู่วัดอยู่วา สิออกไปข้างนอกก็ต้องได้สำรวมระวังกิริยาอาการนะคะ บ่แม่นย่างหย่ำอยู่เด้ เป็นแม่ชีก็ได้จั่งซี้นะแม่ เฮาก็เลยต้องได้ระมัดระวังนะคะ ทุกอย่าง ทุกๆ อิริยาบถนั่นล่ะนะคะ บ่เป็นเรื่องของคนอื่นเลย เป็นเรื่องของเฮาเบิด บ่ว่าผู้ใด บ่ว่าไทเฮาเจ้าข้อย บ่ทั้งผู้เว้าและผู้ฟังนะคะ รวมแต่น้อมตนเข้าสู่หลักปฏิบัตินำกันเบิดทุกคน จั่งสิสามารถพ้นทุกข์ได้นะคะ อย่างน้อยๆ ก็คืออันเคยเว้าให้ฟัง พระอาจารย์เอกเพิ่นบอกว่า โยมพี่ ครูบาก็ไม่ได้เข้าใจที่หลวงพ่อเทศน์อะไรนักหนาหรอก แต่ว่าครูบารู้แค่ว่าครูบาใช้ชีวิตง่ายขึ้น เพิ่นว่าจั่งซี้เนาะ นะ เห็นไหม มันก็จะต้องดีขึ้น เบาบางขึ้น ในเรื่องของความยึดมั่นถือมั่นของเฮานี่ล่ะนะคะ มันก็จะต้องเฮ็ดให้ชีวิตของเฮาเย็นขึ้น อย่างที่ว่านะคะ วันเวลาผ่านไปจนมาขณะนี้ เฮาอยู่วัดอยู่วา การพัฒนาจิตของเฮาก็จะต้องเจริญยิ่งๆ ขึ้นไป ให้เขาเห็นความเป็นจริงของโลก เข้าใจ ศึกษาให้เข้าใจอริยสัจให้ได้นะคะ อย่างเช่น คือจั่งมา ณ วันนี้ ผ่านไปแล้วเด้แม่ ฮอดเดือนมีนาล่ะ หนึ่งปี เฮาก็ยังบ่ทันลืมมื้อเขาเจ้าจัดงานปีใหม่อยู่ เขาเจ้าฉลองวันปีใหม่อยู่ เฮายังบ่ทันได้ลืมอยู่ พอนำมา ณ วันนี้ ผ่านมาได้ 3 เดือนละนะคะ ผ่านมาได้ 3 เดือนแล้วนะคะ เป็นจั่งซั้นแล้ว เฮาซักซ้าบ่ได้เด้ ว่าเพิ่นบ่ให้ใช้ชีวิตอยู่อย่างด้วยความประมาทนะคะ บ่ว่าสิประมาทในวันเวลา บ่ได้ประมาทในวัย อายุที่เราได้มา คือเวลาที่เราเสียไป เพิ่นว่า ผู้ใดมีอายุ 60 ก็เสียไปแล้ว 60 เด้แม่ สมมุติว่าเฮาสิมีอายุแค่ 70 ก็เหลืออีก 10 ปีเท่านั้นเด้ จั่งซี้นะ เฮาต้องเข้าใจ บ่แม่นว่าสิ โอ้ย แฮปปี้เบิร์ธเดย์ หลงชื่นชมอยู่ว่า โอ้ย วันเกิดฉันนะเนี่ย แฮปปี้เบิร์ธเดย์อยู่หั่น บ่แม่น หลงแบบ นี่ฮอดหลงงมงายอยู่ในความสุขอันจอมปลอมนั่นเนาะ แทนที่สิบอกว่า โอ้ ปีนี้สิเข้า 60 แล้วเด้นี่ เว้นเวลาเหลือน้อยลง น้อยลงแล้วเด้นี่ การศึกษาของเฮาพัฒนาไปฮอดไสแล้วน้อ เฮาก็จะต้องบอกเจ้าของ สอนเจ้าของจั่งซี้นำเด้แม่ แม่นบ่ล่ะ บ่แม่นว่าสิปล่อยไป ปล่อยไปเนาะ บ่ได้หยังเกิดขึ้น หรือบางคนก็ไปหาเคียดหาซังให้แต่หมู่ก็ได้ ก็วันเวลาก็ผ่านไปคือกันแม่ หาเคียดหาซังให้แต่หมู่ วันเวลาก็ผ่านไปคือกัน บ่ได้หยัง ได้แต่เคียด ได้แต่ซังคือกัน ผู้ลางคนก็ไปหาเว้าให้แต่คน ผู้นั้นผู้นี้ก็เว้าให้แต่คนติ แต่ผู้นั้นเป็นบักขี้ติ คือนิทานเพิ่นว่า ติผู้นั้นผู้นี้ ติผู้นั้นผู้นี้ วันเวลาก็ผ่านไปคือกัน เจ้าของก็บ่ได้พัฒนาอิหยัง ก็ยังเป็นบักขี้ติคือเก่านะคะ ช่วงนี้นะคะ ช่วงนี้บรรยากาศจะเข้าสู่ช่วงเดือนเมษา เดือน 5 เดือน 6 ซึ่งมันจะร้อนมากเลยบ้านเฮานะคะ อาจสิมีกิจกรรมในเรื่องของวันสงกรานต์เนาะ เดี๋ยวถ้าฟังนโยบายของหลวงพ่ออีกเทื่อหนึ่งนะคะ มาถึงตอนนี้นะคะ เฮากะมีผ้าป่าต้นที่ 4 แล้วเด้แม่ วันที่ 1 เมษายน พ.ศ. 2568 นะคะ เจ้าภาพคุณธงชัย คุณสุดารัตน์ ไวศิลา เป็นเจ้าภาพไว้ 10,000 บาทนะคะ มีเจ้าภาพร่วมคุณแม่ปรารถนา ตาดี 100 บาท คุณแม่บุญมี คำประภา 500 บาท แม่แดง นามเนา 100 บาท แม่ชีดอกแก้ว สาขามุระ 100 บาทนะคะ เพิ่นเฮ็ดไว้แล้ว แล้วก็คือตั้งต้นไว้แล้วนะคะ ผ้าป่าวันที่ 1 เมษา ก็ขอเชิญชวนโอนต้านหมู่พวกเฮาทั้งใกล้ทั้งไกล มาร่วมกันอีกนะคะ ในการที่จะดำรงไว้ซึ่งสถานีวิทยุเสียงธรรมของเฮานะคะ ซอยประคับประคองกัน คือจั่งหลวงพ่อเพิ่นว่า เพราะว่าค่าใช้จ่ายมันหลายนะคะ เฮาก็ซอยกันเชิญชวนหมู่พวกญาติธรรมทั้งใกล้ทั้งไกล พร้อมทั้งผู้ใดสิมาเข้ากรรมฐาน ก็ยังมีคือเก่านะคะ เริ่มต้นวันที่ 1 ถึง 7 ออกเสาร์วันที่ 8 นะคะ ผู้ใดสิมากะเชิญนะคะ ช่วงนี้กะมาได้เลย เพราะว่ากุฏิก็มีหลายอยู่ ในช่วงบ่เป็นงานกะกุฏิก็บ่เต็มดอกนะคะ กะมาเลยนะคะ ยินดีต้อนรับ ทางวัดก็ยินดีต้อนรับ ขออย่างเดียวมาแล้วอย่าเรียกร้องเด้อแม่ อย่ามาเรียกมาร้องให้ผู้นั้นเอาใจ ให้ผู้นี้เอาใจ ให้มาอยู่อย่างผู้ปฏิบัติธรรม ฝึกให้รู้เห็นธรรมว่า เฮาสิมาดิ้นรนขวนขวาย อยากเสพอิหยังกะดอกกะเดี้ย อีกบ่กี่มื้อกี่วันเฮาก็สิตายละ เสพในที่นี้บ่ได้หมายถึงว่าสิกินของอันนั้นอันนี้อย่างเดียว เสพแม้แต่กระทั่งอารมณ์ มาเห็นผู้นั้นก็บ่ถูกใจฉัน ผู้นี้ก็ถูกใจฉัน ฉันไม่ชอบคนนั้น และคนนั้นชอบว่าฉัน สิ่งเหล่านี้เฮาต้องผ่านมันให้ได้นะคะ บ่ให้มันมากระทบจิตใจเฮาให้ได้นะคะ เขาก็เว้ามาก็เฮาก็ผ่านไปให้ได้นะคะ เขาเว้ามาเฮาก็ผ่านไปให้ได้ทุกเรื่องนะคะ บ่เอามาเก็บเป็นขยะของใจนะคะ มันบ่แปลกดอก บางทีเขาก็บ่เข้าใจในมุมของเฮา เขาก็อาจสิเข้าใจผิดเฮาในพฤติกรรมที่เฮาแสดงออกไปนี่ แต่ว่าถ้าเฮามาตรวจสอบว่าจิตเฮาบริสุทธิ์เต็มที่ อันนั้นกะดีแล้ว แต่ว่าในเรื่องของพฤติกรรมที่เฮาแสดงออกไป เฮ็ดให้เพิ่นเข้าใจบ่ถูกนี่ เฮาก็จำเป็นที่จะต้องได้พิจารณาอยู่เด้แม่ พิจารณาเพื่อให้นิสัยเฮานี่ล่ะ เพื่อแก้ไขนิสัยเฮานี่ล่ะ บ่ให้เป็นนิสัยที่ อิหยังที่มันเสียๆ บ่ว่าสิเป็นคนเว้าบ่ดี เป็นคนบ่รักษาน้ำใจคนอื่น เป็นคนที่เฮ็ดอิหยังบ่ละเอียดเรียบร้อย เฮ็ดแต่พอแล้วๆ อิหยังทั้งหลายทั้งแหล่ เฮ็ดให้เพิ่นตำหนิได้จั่งซี้ เฮาก็เองก็ต้องพัฒนาแก้ไขศักยภาพของเฮา มันเป็นเรื่องที่มันคู่กันนะคะ บ่แม่นว่าเพิ่นมาชี้ประโยชน์ให้เฮา การที่เพิ่นมาบอกว่าอันนั้นมันบ่ค่อยดีเด้อ อันนี้บ่ค่อยดี บ่แม่นเพิ่นชี้โทษเด้แม่ เฮาต้องถือว่าเป็นการเพิ่นชี้ประโยชน์ เพราะว่าเพิ่นต้องการให้เฮาแก้ไข เพิ่นมาชี้ประโยชน์ให้เฮา เพราะว่าเพิ่นเป็นผู้หลักผู้ใหญ่ เพิ่นมาชี้ เพิ่นว่า โอ้ย แม่ เจ้าบ่ต้องมายุ่งนำข้อยดอก ข้อยฮู้พอแฮงแล้วล่ะ ข้อยฮู้เอาเองแล้วล่ะ ข้อยฮู้พอแฮง เจ้าบ่ต้องมาเว้าดอก บ่ต้องเว้าหลายดอก จั่งซี้ เฮาก็ต้องได้ระมัดระวังเด้แม่ บัดเว้า ผัดว่าบ่มีตัวตน ถูกตำหนิแหน่ ผัดออกมาแล่นออกมารับจนหลังแอ่น เห็นบ่ ถ้าเฮาบ่รับ เฮาสิบ่ได้ตอบโต้เพิ่นแบบนี้เด้ อย่างเช่นสิตอบ โอ้ย มันดับไปแล้ว มันดับไปแล้ว ดับทำไมเจ้า มันเหล่านี้บ่แม่นนะคะ เพราะว่าทุกสิ่งทุกอย่างมันดับของมันเอง บ่ได้เกี่ยวกันกับเฮาว่าเฮาสิรู้หรือบ่รู้ มันก็ดับคือเก่า เฮาสิตามเบิ่งหรือบ่ตามเบิ่ง มันก็เกิดแล้วก็ดับคือเก่า บ่แม่นด้วยคำบงการของเฮานะคะ การที่เพิ่นมาชี้โทษชี้ประโยชน์ให้เฮา เฮาผัดสิไปบอกว่าเพิ่นมายุ่งหยัง อันนี้บ่แม่นนะคะ เพิ่นบอกเฮา เฮาอะกลับมาเบิ่งเจ้าของ เฮาเป็นแบบนั้นบ่ เฮาก็ค่อยแก้ไข ปรับปรุงแก้ไขไปนะคะ เป็นเรื่องที่หนีบ่พ้นนะคะ เฮาต้องเฮ็ดแบบนี้นะคะ ถ้าว่าซั้นเฮาก็สิเป็นผู้ปฏิบัติธรรมแค่คำเว้าซื่อๆ นะคะ แต่ใจที่จริงแล้วเฮาบ่ได้ปฏิบัติธรรมหยังเลย เฮาบ่ได้ฝึกฝนเจ้าของอีหยังเลย เฮาบ่ได้คิดที่จะแก้ไขปรับปรุงพัฒนาอีหยังเลยนะคะ เฮาก็ปล่อยให้เจ้าของเป็นไปตามกระแสของโลกอยู่ดีนะคะ ถึงแม้สิมาอยู่วัดอยู่วาก็ได้นะคะ บัดนี้สิ่งที่อนุสรณ์เว้าอยู่นี่ บ่ได้หมายถึงว่าสิเว้า สิใช้ได้แต่ผู้อยู่วัดเด้ ผู้อยู่เฮือนก็ใช้ได้ สามารถนำไปใช้ได้คือกัน ผู้อยู่เฮือนก็ได้ เพราะว่าการดำเนินชีวิตของเฮานะคะ การดำเนินชีวิตอย่างเช่น ทุกคนสิเข้าใจคำว่า มรรคมีองค์แปดเนาะ แต่จริงๆ คำว่ามรรคมีองค์แปด หลักอริยมรรคมีองค์แปด หลักข้อปฏิบัติแปดข้ออันนี้ บ่ได้แม่นหนีออกจากการดำเนินชีวิตของเฮาเด้แม่ เป็นเรื่องของการดำเนินชีวิตของปุถุชนของเฮานี่เอง ของคนธรรมดาของเฮานี่เอง เช่น บ่ว่าสิเป็นเรื่องหยังก็อย่า บ่ว่าสิเป็นหัวข้อหยังก็อย่า เป็นเรื่องของเฮานี่เอง เป็นเรื่องของการใช้ชีวิตในปุถุชนคนบนโลกของเฮานี่เอง บ่ได้แม่นของอันนักบวชอีหยังทั้งสิ้นเด้ เฮาจะต้องเข้าใจให้มันให้ถ่องแท้ เพราะว่าแต่กี้เฮาสิเข้าใจว่าเป็นเรื่องของนักบวชนะคะ เฮาสิเข้าใจว่าเป็นเรื่องของนักบวช ฉะนั้นเฮาก็เลยบ่ได้ศึกษาถ่องแท้นะคะ เป็นความเข้าใจผิดมานานของพวกเฮานี่เองนะคะ บ่ว่าสิเป็นเรื่องของหลักอริยมรรคมีองค์แปด ก็มีสัมมาทิฏฐินี่เนาะ หลวงพ่อให้เทศน์แล้วเทศน์อีก เน้นหลายในเรื่องของสัมมาทิฏฐินะคะ ความเห็นชอบ เพิ่นเว้าแล้วเว้าอีก เพิ่นสิเน้นเรื่องนี้เสมอว่า ให้มีความเห็นชอบนะคะ ให้มีความเห็นชอบ มีความเห็นชอบในเรื่องของ โลกิยธรรม มีความเห็นชอบในเรื่องของโลกุตตรธรรม เพิ่นก็แยกแยะให้เฮาฟัง ฉะนั้นผู้ใดบ่เข้าใจในรายละเอียด ก็ไปฟังเทศน์ของหลวงพ่อ ถ้าฟังนะเนาะ เพิ่นก็สิอธิบายในหลายๆ กัณฑ์ ได้แยบยล ได้ละเอียด พอสมควรเลยนะคะ ถ้าเฮาตั้งใจฟัง เฮาก็สิเข้าใจอย่างแน่นอนนะคะ หลักข้อที่ 1 สัมมาทิฏฐิ ความเห็นชอบ ข้อที่ 2 สัมมาสังกัปปะ ความดำริชอบ นี่ ดำริอิหยังขึ้นมาก็ต้องอยู่บนความชอบธรรมทั้งหลายแหล่นะ สัมมาวาจา ข้อที่ 3 สัมมาวาจา ก็คือการเจรจาชอบ ก็คือเฮาเว้ากันนี่ล่ะว่า การเว้าหยัง เว้าจาอิหยังก็ต้องเว้ากันด้วยมัธุรสวาจา เป็นวาจาที่สุภาพ บ่แม่นเว้าออกมาอันจกๆ ปานเสียมขุดขี้ คือเพิ่นว่านะคะ สัมมากัมมันตะ การกระทำชอบ เฮ็ดอิหยังก็ต้องเฮ็ดด้วยความชอบธรรมนะคะ สัมมาอาชีวะ การเลี้ยงชีพชอบนะคะ สัมมาวายามะ ความพยายามชอบ สัมมาสติ ความระลึกชอบ สัมมาสมาธิ คือการตั้งมั่นจิตชอบ นี่ เห็นบ่ มันเป็นเรื่องของการที่เฮาเป็นข้อปฏิบัติในการใช้ชีวิตประจำวันของเฮานี่เองนะคะ ถ้าเฮาเฮ็ดได้ตามหลักอริยมรรคมีองค์แปด เฮาก็สิเป็นอริยชนเด้แม่ เฮาก็สิเป็นอริยชน การที่เฮาเป็นอริยชนก็สิสามารถฝึกขัดเกลาไปเป็นพระอริยะได้นะคะ เฮาก็ต้องเริ่มจากตัวเฮานี่ล่ะ เริ่มจากปุถุชนคนหนาอย่างพวกเฮานี่ล่ะ พยายามขัดเกลาเอากิเลสออกให้มันเบาบางลง ให้มันเบาบางลงนะคะ มันก็สิเป็นอริยะในที่สุดนั่นแหละ ก็คือการพัฒนาให้ยิ่งๆ ขึ้นไปนั่นเอง ทุกๆ มุม ทุกๆ เรื่องนะคะ มันก็มีหลักเหล่านี้ ก็อย่างที่อนุสรณ์ก็เว้าประจำ สมัยแต่กี้เฮาละเข้าใจว่า แก่นธรรมะแท้ๆ คือแก่น คือส่วนที่มันยากที่สุด คือส่วนที่มันยาก คือแท้ๆ เฮานี่เฮ็ดบ่ได้ดอก มันเป็นเรื่องของพระสงฆ์องค์เจ้าเพิ่น มันบ่แม่นนะคะ พอเฮามาศึกษาแท้ๆ คักๆ แล้ว แก่นของพระธรรมก็เป็นสิ่งที่เพิ่นมีเจตนาให้เฮาทุกคนนี่ศึกษาเรียนรู้ให้ยิ่งๆ นะคะ มันจั่งสิสามารถเอามาซอยให้เฮาได้ในเรื่องของการใช้ชีวิตประจำวัน เมื่อชีวิตของเฮาได้ประสบพบเจอกับปัญหาต่างๆ บ่ว่าสิเป็นปัญหาเรื่องสุขภาพ เรื่องฐานะการเป็นอยู่ เรื่องเงินเรื่องทอง เรื่องข้อพิพาทอิหยังต่างๆ ถ้าเฮาเข้าใจธรรมะ เฮาเข้าใจในหลักของอริยสัจ ในหลักของการปฏิบัติตน อริยมรรคมีองค์แปด อย่างที่ว่ามาเมื่อกี้นี่ เฮาสิมีวิธีรับมือโดยที่บ่ขัดข้องนะคะ โดยที่เฮาสิรู้จัก รู้เพิ่นรู้เจ้าของนะคะ ว่า โอ้ย เฮาสิต้องเว้าจั่งใดน้อกับเพิ่นผู้นี้ เฮาเป็นผู้น้อย เฮาต้องเว้ากับเพิ่นผู้เป็นผู้ใหญ่แบบใด เฮาเป็นผู้ใหญ่ก็บ่แม่นว่าสิเว้าจั่งใดก็ว่าแต่เจ้าของเป็นผู้ใหญ่ เว้าจั่งใดก็ได้ตั๋ว ก็บ่แม่นนะคะ เฮาก็จะต้องมีการโอนอ่อนผ่อนตาม ผ่อนสั้นผ่อนยาว แม่นบ่ เพื่อว่าอันนั้นลดการกระทบกระทั่งซึ่งกันและกันนะคะ เพราะว่ากิเลสมีในทุกคนนะคะ ผู้ใดสิเป็นผู้ที่มีจิตใจที่เหนือกว่าตรงหั้นไปนะคะ เพราะถ้าเฮามีความคิดที่มีจิตใจที่พัฒนาไปกว่าหั้น เฮาก็จะรู้จักว่า เฮาก็จะรู้จักวิธีรับมือว่า ถ้าเฮาเจอ เฮาถูกกระทบจากบุคคลคนนี้ เฮาควรสิเฮ็ดใจแบบใดนะคะ พอดีเฮา อย่างเช่น เฮาจะบอก อ๋อ ผู้นี้บ่เว้า อ๋อ บ่เป็นหยังดอก เพิ่นเป็นคนจั่งซั้น เพิ่นเว้าจั่งซี้ซื่อๆ เพิ่นเป็นคนเว้าบ่ม่วน บ่เป็นหยังดอก เฮาก็บ่เครียดบ่ขมเพิ่น ประมาณจั่งซี้นะคะ เฮาก็จะรู้จักวิธีวางใจของเฮานี่ล่ะนะคะ เฮาสิรู้จักว่าเฮาสิวางใจแบบใด เพื่อที่สิ มีผลต่อ เพื่อผลกระทบที่มันจะเกิดขึ้นจากการปะทะกันระหว่างเฮากับสิ่งต่างๆ ที่มาปะทะกับตัวเฮารอบตัว บ่ว่าสิเป็นคำเว้าที่เฮาบ่ต้องการสิได้ยิน บ่ว่าสิเป็นกลิ่นที่เฮาบ่ต้องการสิได้กลิ่น บ่ว่าสิเป็นเสียงที่เฮาบ่ต้องการสิฟังนะคะ เฮาสิมองว่าโลกนี้เป็นอย่างนี้ได้จั่งใด มันเป็นเช่นนั้นเองได้จั่งใดนะคะ หรือเฮาสิบอกว่ามันสักแต่ว่าได้จั่งใด แม่นบ่ บางทีเสียงก็สักแต่ว่าเสียง แม่นบ่ล่ะ เฮาบ่รู้จักนี่แหล้ว หลวงพ่อเพิ่นเทศน์พาหิยะ สิ่งที่เธอได้ยินสักแต่ว่าได้ยิน หลวงพ่อเพิ่นเทศน์นี่ เห็นบ่ เฮากะทำความเข้าใจคือเพิ่นได้คือกันเด้แม่ บ่แม่นสิไปอันว่าเป็นลิขสิทธิ์ของเพิ่นผู้เดียว เฮาบ่มีสิทธิ์เข้าไปเฮ็ดได้ บ่แม่นนะคะ เพราะว่าธรรมในศาสนานี้ ในพระธรรมวินัยนี้ ในพรหมจรรย์นี้เป็นสาธารณะ ทุกคนมีสิทธิ์ที่จะได้ลิ้มรส ถ้าทุกคนน้อมนำเข้ามาปฏิบัตินะคะ เข้ามาสู่จิตสู่ใจ เข้ามาสู่ครอบครัวของเฮา พาหมู่เย็นให้ได้นะคะ นำธรรมะ ธรรม คำเทศน์คำสอนของครูบาอาจารย์ ที่เพิ่นเว้าเพิ่นพร่ำสอนพวกเฮา เอามาใช้ในชีวิตประจำวัน เฮ็ดให้ชีวิตของเฮาเย็นลงให้ได้ จนสามารถที่จะว่าคนที่รอบข้างก็เย็นไปนำได้ อันนั้นคือผลที่มันเกิดจากการปฏิบัติของเฮานั่นเองนะคะ อย่างเช่นหลวงพ่อเพิ่นเทศน์ว่า พอเฮาเป็นหยัง เฮาเฮ็ด เฮาใช้คำเว้าแบบจั่งซี้อยู่ในศีลในธรรม แม้แต่สิกะเว้าสิ คือจั่งเพิ่นนี่ เพิ่นบอกว่า แม้แต่สิเทศน์สอนลูกศิษย์ลูกหา เพิ่นก็เกรงใจเด้ เพิ่นว่า เพิ่นบ่ได้เว้าด้วยว่าอิหยัง เพิ่นย้านลูกศิษย์ลูกหาทุกข์ เพิ่นว่าจั่งซี้ หลวงพ่อก็พูดด้วยความเกรงใจนะ เข้าใจว่าทุกคนน่ะมีกิเลสมีตัณหา ไม่อยากให้ทุกคนทุกข์ ถึงแม้หลวงพ่อจะเทศน์สอนก็จริง แต่หลวงพ่อก็เกรงใจ บัดนี้พอเพิ่นเว้าว่า พอเฮาเฮ็ดจั่งซี้ เฮาเฮ็ดอยู่บนความพื้นฐานแบบนี้ มันสิเป็นเสน่ห์ของเฮาเด้ เพิ่นว่า อันนี้เป็นคำเว้าของหลวงพ่อเด้ มันสิเป็นเสน่ห์ของเฮา ผู้ใดก็อยากเข้าใกล้ ผู้ใดเข้าใกล้ก็รู้สึกมีความสุข เพิ่นว่า เขาได้หยังดีๆ เขาก็อยากเอามาถวาย เพิ่นว่าจั่งซี้ แน่ เห็นบ่ เฮาเองคือกัน เฮาก็จะต้องสร้างเสน่ห์ให้เจ้าของแบบนี้คือกันเด้แม่ คันเฮาบ่สร้าง มันก็สิเป็นเสนียด เพิ่นว่า คันเว้าหยังออกมาก็บ่ได้สนใจแล้ว ผู้ใดสิคิดจั่งใด อันนั้นก็เป็นเสนียด เพิ่นว่าจั่งซี้ เห็นบ่ มันก็เป็นเสนียด เพิ่นว่า เป็นเสนียด เป็นเสนียดที่กะเฮานี่เองอีกนั่นล่ะ เป็นผู้สร้างเอา เป็นผู้อันขวนขวายเอามาใส่ชีวิตเจ้าของ มันก็เลยต้องได้เอาธรรมะเข้าไปประกบทุกเรื่องนะคะ เอาธรรมะไปประกบทุกเรื่อง เพราะว่าเฮาสิเอาเฮาเป็นบรรทัดฐานบ่ได้ เพราะว่าเฮาเองก็มีกิเลส ถ้าผู้ใดสิบอกว่าเจ้าของบ่มีกิเลสก็ให้เบิ่งเจ้าของจบเจือเด้อค่ะเด้อ อันมันอาจสิเพี้ยนไปก็ได้เด้ เฮาก็ต้องเบิ่งดีๆ สิว่า โอ้ย อันข้อยนี่ อันบรรลุแล้วละ หลุดพ้นแล้ว อันอุเบกขาแล้ว ผัดสิว่าไป โอ้ย อย่าเด้แม่เอ้ย อย่าเว้าจั่งซั้นนะคะ คันสิ่งเหล่านี้มันเกิดขึ้นกับเฮาจริง คำเว้าเหล่านี้มันสิบ่เกิดจากปากเฮานะคะ เพราะว่ามันสิเต็มไปด้วยความสำรวมระมัดระวัง อย่างที่เคย อนุสรณ์เคยเว้าเสมอว่า มีแต่คนโง่เท่านั้นที่อวดฉลาดนะคะ ธรรมะสิบอกว่าของจริงนิ่งเป็นใบ้ ของพูดได้ไม่ใช่ของจริงนะคะ ธรรมะสิบอกว่าจั่งซั้น การที่เฮาคิดแล้วก็เว้าออกมาว่าเจ้าของจั่งซั้นจั่งซี้ มันก็เข้าข่ายอวดอุตรินะคะ อวดอุตริ พระพุทธเจ้าเพิ่นปรับอาบัตินะคะ เพิ่นบ่ให้อวด อวดฌาน อวดญาณอิหยังต่างๆ เพิ่นก็บ่ให้อวดนะคะ เฮาก็ต้องได้ระมัดระวังการที่สิเว้าหยังก็ได้นะคะ แม้แต่กระทั่งสิเว้าในสิ่งที่ถูก ก็คือถ้ามันบ่ถูกกาลเทศะ เฮาก็ต้องเงียบซะก่อนนะคะ ให้พึงนึกเสมอว่า มีแต่คนโง่เท่านั้นที่อวดฉลาด อย่าคิดว่าเจ้าของฉลาด สิ่งที่เฮาฮู้อาจจะเป็นนิดเดียวเองนะคะ อย่าคิด เพราะว่ามีแต่คนโง่ที่อวดฉลาด แต่คนที่เขาฉลาดเขาจะรู้จักแกล้งโง่ ให้จำไว้ก็ได้ แบบนี้ก็ได้นะคะ ว่ามันเป็นการเตือนสติของเฮา เฮาสิได้บ่ต้องลุ่มหลงไปนำตรรกะความคิดของเจ้าของที่คิดที่ฟุ้งซ่านว่าเจ้าของรู้ ว่าเจ้าของเข้าใจ แล้วเอามาเว้าอวดอ้างผู้นั้นผู้นี้เหล่านี้ทั้งหลายนะคะ การที่เฮาเว้าบางทีน่ะ มันก็อาจสิยังบ่ตรงประเด็นในสิ่งที่เพิ่นจะสื่อสารปานใด อย่างเช่นคำว่านิพพาน ผู้ใดเขาก็ว่านิพพาน แม่นบ่ล่ะ อันเขาร้องเพลง ฉันโสดาบันแห่งวันเมาๆ เขาว่า เห็นบ่ เขาก็เอาไปร้องเพลงก็ใช้คำว่าโสดาบันพุ้น แม่นบ่ สิธรรมดาบ่ มันก็ใช้คำเว้าคำเดียวกัน ฉะนั้นเฮาให้ระวังนะคะ ระวังยิ่งๆ ขึ้นไปทุกเรื่อง ทุกเรื่องนั่นล่ะนะคะ เว้ามาทั้งเบิดในมื้อนี้นะคะ ด้วยความหวังดีปรารถนาดี บ่ได้มาสั่งมาสอนไผเด้อแม่เอ้ย สาธุอนุโมทนากับทุกๆ ท่านที่ฟังมาจนท้ายรายการจนจบนะคะ กราบขอบพระคุณหลวงพ่อเนาะ ที่ปรารภให้มีรายการนี้ขึ้นมา ขอบพระคุณคณะกรรมการพุทธสมาคมที่เป็นคนดูแลนะคะ สถานีวิทยุของเฮา วัดวาของเฮา บำรุงบริหารโดยการนำของหลวงพ่อของเฮานะคะ หลวงพ่อวีระ ศิลาโชโตนะคะ ขอบพระคุณคุณแม่ชีผู้เพิ่นดูแลสถานี เจ้าหน้าที่สถานี ในการดูแลการออก จัดเก็บไฟล์เสียงออกอากาศนะคะ กราบขอบพระคุณกับทุกท่านทุกคนที่กำลังติดตามรับฟังที่จนมาถึงช่วงสุดท้ายของรายการนะคะ ขอบพระคุณทุกๆ ท่าน มื้อนี้ขอกล่าวธรรมะสวัสดีค่ะ ขณะนี้เวลา 10 นาฬิกา